އެކަތިވެ ކަލަކުވެ. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين، وسلم تسليما كثيرا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. އާދެ، ދަރުސް އަޑުއެއްސުމަށްޓަކާ ވަޑައިގެން ތިބި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭގެ މައުޟޫޢު ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގެންފަވާނެ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޔާޔަށް ރުހުން. އާދެ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ ފަދައިން ދުނިޔޭގެ ޙާލަތް ތަފާތު. އަދި އަޅުގަނޑުމެންގެ ނަފްސުތަކުގެ ޙާލަތް ވެސް ތަފާތު. އަދި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙާލަތްތައް ވެސް ތަފާތު. މީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ ޙަޤީޤަތެއް. މި ކަންތައްތަކާ އަޅުގަނޑުމެން ކުރިމަތި މިލަނީ ވެސް ތަފާތު ގޮތްގޮތަށް. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއުޅެނީ މުސްލިމުންނާ އަދި ޣައިރު މުސްލިމުން. އެހެންކަމަށް ވީތީވެ، އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގަ މި ކުރިމަތިވާ ކަންތައްތަކާ އަޅުގަނޑުމެން ކުރިމަތި މިލަނީ ތަފާތު ގޮތްގޮތަށް. ކުރިމަތިވާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ތަޙައްމަލް މި ކުރެވެނީ އެކި މީހުންނަށް އެކި ވަރަށް. ބައެއް މީހުން މި ކުރިމަތިވާ ކަންތައްތަކުގެ ސަބަބުން، ދިރިއުޅުމުގަ މި ކުރިމަތިވާ ކަންތައްތަކުގެ ސަބަބުން، އެމީހުން އަޅުކަން ކުރަމުންދާ ފަރާތްތަކަށް، އެ ފަރާތްތައް ކުށްވެރިކޮށް، އެ ފަރާތްތަކަށް އެއްޗިހި ގޮވާ އެބަ ހަދާ. އަދި ބައެއް މީހުން އަމިއްލަ ނަފްސުތައް ކުށްވެރިކޮށް، އަމިއްލަ ނަފްސުތަކަށް އެއްޗިހި ގޮވާ އެބަ ހަދާ. އަދި ބައެއް މީހުން އެއްބަޔަކު އަނެއްބަޔަކު ކުށްވެރިކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް އެއްޗިހި ގޮވާ އެބަ ހަދާ. އަދި ބައެއް މީހުން ޒަމާން ކުށްވެރިކޮށް، ޒަމާނަށް އެއްޗިހި ގޮވާ އެބަ ހަދާ. މިގޮތަށް ތަފާތު ނަޒަރިއްޔާތަކުން މީހުން މި ކުރިމަތިވާ ކަންތައްތަކާ މެދުގަ މި ދެކެނީ. އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ނަޒަރިއްޔާ މިކަމާ މެދުގަ ޞައްޙަވާން ޖެހޭ. މިކަމާ މެދުގަ އަޅުގަނޑުމެންގެ ނަޒަރިއްޔާ ބަހައްޓަން ޖެހޭ ގޮތް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދީން ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެންނަށް މިކަމާ ބެހޭ ގޮތުން ފިލާވަޅުތަކެއް ދެއްވާފަ އެބަވޭ. އެ ފިލާވަޅުތައް އަޅުގަނޑުމެން ލިބިގަންނަންވީ. މި ކައުނު މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފައިވާ ތަނެއް. އަދި އަޅުގަނޑުމެންގެ ނަފްސުތައްވެސް ހައްދަވާފަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މީ ގިނަ ބަޔަކު ގަބޫލު ކުރާ ހަގީގަތެއް. އެއީ މައްކާގެ މުޝްރިކުން ވެސް މިކަން ގަބޫލު ކުރި. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ މިވަނީ، وَلَئِن سَأَلْتَهُم مَّنْ خَلَقَ السَّمَاوَاتِ وَالْأَرْضَ فَسَيَقُولُنَّ اللَّهُ. އެމީހުންނާ ކަލޭގެފާނު ސުވާލު ކުރައްވައިފި ކަމުގަ ވާނަމަ، އުޑުތަކާ ބިން ހެއްދެވީ ކާކުހޭ؟ އެމީހުން ބުނާނެތޭ ﷲ ހޭ. އަނެއް އާޔަތުގަ ﷲ އަންގަވަނީ، وَلَئِن سَأَلْتَهُم مَّنْ خَلَقَهُمْ. ކަލޭގެފާނު އެބައިމީހުންނާ ސުވާލު ކުރައްވައިފި ކަމުގަ ވާނަމަ، އެމީހުން ހެއްދެވީ ކާކުތޯ؟ فَسَيَقُولُنَّ اللَّهُ. އެމީހުން ބުނާނެތޭ ﷲ ހޭ. މި ގިނަ ބަޔަކު ގަބޫލު ކުރާ ހަގީގަތެއް، ކައުނު ހައްދަވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި އަޅުގަނޑުމެންގެ ނަފްސުތައްވެސް ހައްދަވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މި ކައުނު ހެއްދެވުމުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މަޚްލޫޤުން ޚަލްޤު ކުރެއްވުމުގެ 50,000 އަހަރު ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގަ ހިނގާދާނެ ހުރިހާ ކަމެއް، ޤިޔާމަތާ ހަމަޔަށް ހިނގާދާނެ ހުރިހާ ކަމެއް ވަނީ ލިޔުއްވާފަ. އެންމެ ފުރަތަމަ އަޒަލުއްސުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވޭ ޤިޔާމަތާ ހަމަޔަށް ވާނެ ހުރިހާ ކަމެއް. އެއަށްފަހުގަ އެކަން އިތުރަށް ހަރުދަނާކޮށް ކަށަވަރުކޮށްދެއްވުމަށްޓަކާ އެކަލާނގެ އެ ހުރިހާ ކަމެއް ވަނީ ލިޔުއްވާފަ. އެކަން ބަޔާންކޮށްދެއްވާ އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، ألم تعلم أن الله يعلم ما في السماوات والأرض إن ذلك في كتاب إن ذلك على الله يسير. ﷲ ވަޙީ ކުރައްވަނީ ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާހޭ، ނުވަތަ ތިބާޔަށް ނޭނގޭހޭ، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުތަކާ ބިމުގައިވާ ހުރިހާ ކަމެއް ދެނެވޮޑިގެން ވާކަން. އެ ހުރިހާ ކަމެއް ވަނީ ފޮތެއްގަ ލިޔެވިފައޭ. އަދި އެކަންކަމަކީ އެއީ ﷲ އަށް ދާދި ފަސޭހަ ކަމެކޭ. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެ ކަމެއް މީނި ބަޔާންކޮށްދެއްވާފަ. އެއްކަމަކީ، ޤިޔާމަތާ ހަމަޔަށް ވާނެ ހުރިހާ ކަމެއް ﷲ މާ ކުރިން ދެނެވޮޑިގެންވޭ، އަޒަލުއްސުރެ ދެނެވޮޑިގެންވޭ. އެއަށްފަހުގަ އެކަން އަޅުގަނޑުމެންނަށް އަދި ކަށަވަރުކޮށްދެއްވުމަށްޓަކާ އެކަލާނގެ ވަނީ ލައުޙުލް މަޙްފޫޡުގަ އެ ހުރިހާ ކަމެއް ލިޔުއްވާފަ. އެ ހުރިހާ ކަމެއް ލިޔުއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ހެއްދެވި މަޚުލޫޤަކީ ގަލަން. ގަލަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ހެއްދެވީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، إن أول ما خلق الله القلم. އެންމެ ފުރަތަމަ ﷲ ހެއްދެވި މަޚުލޫޤަކީ ޤަލަމެއް. فقال له اكتب. އެ ގަލަމަށް ﷲ ވަޙީ ކުރެއްވިއޭ ލިޔާށޭ. فقال رب ماذا أكتب؟ ގަލަން ދަންނަވަނީ އޭ ﷲ އޭ ކޯޗެއްތޯއޭ ލިޔަންވީ؟ ކޯޗެއްތޯއޭ ލިޔަންވީ؟ ﷲ ވަޙީ ކުރައްވަނީ، فقال ما هو كائن إلى يوم القيامة. اكتب ما هو كائن إلى يوم القيامة. ލިޔާށޭ ޤިޔާމަތާ ހަމަޔަށް ވާން ހުރި ހުރިހާ ކަމެއް. އެހާރުއްސުރެ ފެށިގެން ގަލަން ހުރިހާ ކަމެއް ލިޔެ ނިންމާފި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ ގަލަން އެހިސާބުން ހިކުނީ އަދި ފޮތް ވަނީ ލައްޕާލެވިފައޭ. ހުރިހާ ކަމެއް ނިމުނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ކަމެއް އޮތީ ލިޔުއްވާފަ. ދެން އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ އެކަލާނގެ ކުރައްވަން އެދިވޮޑިގަންނަވާ ކަންތައްތަކަށް މި އިރާދަ ކުރައްވަނީ އެކަން ވުމަށް. އެއަށްފަހުގަ އެކަމެއް ވުޖޫދަށް މި އަންނަނީ. އެއަށްފަހުގަ އެކަމެއް ވުޖޫދަށް މި އަންނަނީ. އެހެންކަމުން މިންވަރުފުޅުގެ މި އަންނަނީ މި ހަތަރު މަޤާމު، މި ހަތަރު މަޤާމަށް އީމާންވުމަށް މި ކިޔަނީ މިންވަރުފުޅަށް އީމާންވުމޭ. މިންވަރުފުޅަށް އީމާންވުމޭ މި ކިޔަނީ މި ހަތަރު މަޤާމަށް އަޅުގަނޑުމެން ފުރިހަމައިން އީމާންވުމާ. އެންމެ ފުރަތަމަ މިއޮތީ العلم، ﷲ ގެ ދެނެވޮޑިގަތުން. ﷲ ގެ ދެނެވޮޑިގަތުން މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތީ ސިފަފުޅެއް. ﷲ ގެ ޒާތީ ކޮންމެ ސިފަފުޅަކީ އެއީ އެއަށް ފެށުމެއް ނުވާ ސިފަފުޅެއް. އެއަށް މި ކިޔަނީ އަޒަލީ ސިފަފުޅުތަކެއް. އަޒަލީ ސިފަފުޅުތަކޭ މި ކިޔަނީ. އޭގެ ތެރޭގަ އެއް ސިފަފުޅު އެއީ العلم، ދެނެވޮޑިގަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގަ ވާ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވޭ އެންމެ ފުރިހަމަ ގޮތުގަ. އެކަލާނގެ ތަނަވަސް ޢިލްމުފުޅުގެ މައްޗަށް ބިނާކޮށް، ޤިޔާމަތާ ހަމަޔަށް ވާން ހުރި ހުރިހާ ކަމެއް އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވޭ. އެއަށްފަހުގަ މިއަންނަނީ الكتابة، ލިޔުއްވުން. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ކަމެއް އެވަނީ ލިޔުއްވާ ނިންމަވާފަ. ހުރިހާ ކަމެއް އެވަނީ ލިޔުއްވާ ނިންމަވާފަ ލައުޙުލް މަޙްފޫޡުގަ. ދެން އެއަށްފަހުގަ އެކަލާނގެ މި ކައުނުގަ ކަމެއް ވުމަށް އެ އިރާދަ އެ ކުރައްވަނީ. ދެން އެއަށްފަހުގަ އެކަމެއް ވުޖޫދަށް މި އަންނަނީ. މި ހަތަރު މަޤާމު މިއޮތީ މިންވަރުފުޅަށް. މި ހަތަރު މަޤާމު މިއޮތީ. އެހެންކަމުން ފުރަތަމަ މަޤާމުގަ މި އަންނަނީ العلم، އެއީ ޒާތީ ސިފަފުޅެއް. ދެން މި ތިން ސިފަފުޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފިޢުލީ ތިން ސިފަފުޅު. އެއީ الكتابة، ލިޔުއްވުމާ، المشيئة، އިރާދަ ކުރެއްވުމާ، الخلق، ވުޖޫދަށް ގެންނެވުން، ޚަލްޤު ކުރެއްވުން. މި ތިން ސިފަފުޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފިޢުލީ ތިން ސިފަފުޅު. މި ފިޢުލީ ސިފަފުޅުތަކަކީ އެއީ އެއަށް ފެށުންވާ ސިފަފުޅުތައް. ފެށުންވާ ސިފަފުޅުތައް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފިޢުލީ ސިފަފުޅުތަކަކީ، މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގަ މި ކުރައްވާ ކަންތައްތައް، ޢަމަލީ ސިފަފުޅުތައް، އެއީ ފިޢުލީ ސިފަފުޅުތައް. އެކަލާނގެ ފިޢުލީ ސިފަފުޅުތަކަކީ އެއީ އެކަލާނގެ ފުރިހަމަ ޙިކުމަތްފުޅާ ތަބާވެގެންވާ ސިފަފުޅުތަކެއް. އެކަލާނގެ ފުރިހަމަ ޙިކުމަތްފުޅާ ތަބާވެގެންވާ ސިފަފުޅުތަކެއް. ޙިކުމަތްފުޅޭ އަޅުގަނޑުމެން މި ކިޔަނީ އެއީ ކަމެއް އެކަން ކުރުމަށް އެންމެ އެކަށީގެންވާ މަޤާމުގަ، އަދި އެކަން ކުރުމަށް އެންމެ އެކަށީގެންވާ ޙާލަތުގަ، އަދި އެކަން ކުރުމަށް އެންމެ އެކަށީގެންވާ ވަގުތުގަ އެކަން ކުރުމަށް މި ކިޔަނީ ޙިކުމަތޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފިޢުލީ ކޮންމެ ސިފަފުޅެއްވެސް ތަބާވެގެން ވަނީ ﷲގެ ފުރިހަމަ ޙިކުމަތްފުޅާ. އަޅުގަނޑުމެން މި ކައުނުގަ އެކަލާނގެ ކުރައްވާ ކަންތައްތަކަށް ބަލާލާއިރުގަ، އެކަލާނގެ ކުރައްވާ ހުރިހާ ކަމެއް އެ ކުރައްވަނީ އެކަލާނގެ ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން. އެކަމަކުވެސް އެކަލާނގެއީ ހުރިހާ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަވެވޮޑިގެންވާ އިލާހު. إن الله على كل شيء قدير. ހަމަކަށަވަރުން ﷲ އީ ހުރިހާ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަވެވޮޑިގެންވާ އިލާހެއް. فعال لما يريد. އެކަލާނގެއީ އެކަލާނގެ އިރާދަ ކުރައްވާ ކޮންމެ ކަމެއް ކުރައްވާ އިލާހެއް. لا يسأل عما يفعل وهم يسألون. އަދި އެކަލާނގެ ކުރައްވާ އެއްވެސް ކަމަކާ މީހަކަށް ސުވާލެއް ނުކުރެވޭނެތޭ. މީސްތަކުންނާއި ސުވާލު ކުރެވޭނީ. އެއީ އެކަލާނގެ މައްޗަކަށް އެހެން ފަރާތެއް ނެތް. އެހެންކަމުން އެކަލާނގެ ކުރައްވާ އެއްވެސް ކަމަކާ މީހަކާ ނުބެހެވޭނެ. މީހަކާ ސުވާލެއް ނުކުރެވޭނެ. މީސްތަކުންނާ ސުވާލު ކުރެވޭނީ. މިކަން މިހެން އޮތުމާ އެކުވެސް، މިކަން މިގޮތަށް މިހެން އޮތުމާ އެކުވެސް، އެކަލާނގެ ކޮންމެ ކަމެއް މި ކުރައްވަނީ ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން. މުއްސަންޖަކު މުއްސަންޖެއް ގޮތުގަ މި ބަހައްޓަވަނީ އެކަލާނގެ އެ ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން. ފަޤީރަކު ފަޤީރެއްގެ ގޮތުގަ މި ބަހައްޓަވަނީ އެކަލާނގެ އެ ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން. ބަލިމީހަކު ބަލިމީހެއްގެ ގޮތުގަ އެ ބާއްވަވަނީ އެކަލާނގެ ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން. އަދި ފުރިހަމަ ޞިއްޙަތު ދެއްވާފައިވާ މީހަކަށް އެ ފުރިހަމަ ޞިއްޙަތު އެކަލާނގެ ދެއްވާފަ އެވަނީ އެކަލާނގެ ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން. ދަރިން ލިބެމުންދާ މީހާޔަށް ދަރިން އެކަލާނގެ ދެއްވަނީ އެކަލާނގެ ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން. އަދި ދަރިން ނުލިބޭ ގޮތަށް ހުންނަ މީހާ، ދަރިން ނުލިބޭ ގޮތަށް ލައްވާފަވެސް އެވަނީ އެކަލާނގެ ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން. މި ޙިކުމަތްފުޅު އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު އެބަ އެނގޭ. އަދި ގިނަ ފަހަރަކު އަޅުގަނޑުމެންނަކަށް ނޭނގޭ އެއީ ކޮން ޙިކުމަތެއްގެ ސަބަބުން ކަމެއް އެކަން ކަލާނގެ އެގޮތަށް ކުރެއްވިއޭ. އެ ގިނަ ޙިކުމަތްތައް އެކަލާނގެ ވަނީ އަޅުގަނޑުމެންނަށް ވަންހަނާ ކުރައްވާފަ. އެކަމުގެ ޙަޤީޤަތްވެސް އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގަންނަވާނެ. އެއީ އެކަން ބަޔާން ކުރައްވާފިނަމަ ވާނެ ގޮތާ، އެކަން ސިއްރު ކުރައްވާފި ގޮތަށް ބޭއްވެވީމާ ވާގޮތްވެސް ހަމަ އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގަންނަވާނެ. އެހެންކަމުން ބައެއް ޙިކުމަތްތައް އެކަލާނގެ އަޅުގަނޑުމެންނަށް ފާޅުކޮށްދެއްވާފަވޭ، އަދި ގިނަ ޙިކުމަތްތައް ވަނީ ވަންހަނާ ކޮށްދެއްވާފަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްގޮތަކަށް ނޫން ހުރިހާ އެންމެން ހައްދަވާފަ މިވަނީ. އެކި ޙާލަތްތަކަށް، އެކި ގޮތްގޮތަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވެވޮޑިގެންނެވި މަޚުލޫޤުން އެއީ ނަބީ ބޭކަލުން. އެބޭކަލުންނަކީ ރަސްރަސްކަލުންނެއް ނޫން. އެހާ މުއްސަނދި ބޭކަލުންނެއް ނޫން. ގިނަ ބޭކަލުންނަކީ ހަމަ ފަގީރު އާންމު ޙާލަތްތަކުގަ އާންމު ދިރިއުޅުމެއްގަ އުޅުއްވި ބޭކަލުން. އެކަމަކު އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވެވޮޑިގެންނެވި މަޚުލޫޤުން އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އެންމެ ލޮބުވެތި ނަބިއްޔާ އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްތިޔާރު ދެއްވި، އެކަލޭގެފާނު އެދިވަޑައިގަންނަވާ ނަމަ، އުޙުދު ފަރުބަދަ އެކަލޭގެފާނަށްޓަކާ ރަނަށް ބަދަލު ކޮށްދެއްވަފާނެ ކަމުގަ. އެކަލޭގެފާނު އެދިވަޑައިގަންނަވާށޭ ﷲގެ ޙަޟްރަތުން އުޙުދު ފަރުބަދަ އެކަލާނގެ އެކަލޭގެފާނަށްޓަކާ ރަނަށް ބަދަލު ކޮށްދެއްވާނެ. އެކަމަކު އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ތަޢުލީމް އެގޮތަކަށް ނޫން އެކަލޭގެފާނު އެދިވަޑައިގަތީ. އެކަލޭގެފާނު ﷲ އަށް ދެންނެވީ، ތިމަންކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީ އެއްފަހަރު ﷲގެ ޙަޟްރަތަށް ދެންނެވުމޭ، އަނެއްފަހަރު ތިމަންނަ އެ ކާއެތިކޮޅު ލިބުމޭ. ކާއެތިކޮޅު އެއްފަހަރު ލިބުނީމާ، އަނެއްފަހަރު އެ ކާއެތިކޮޅު ހުސްވީމާ، ﷲގެ ޙަޟްރަތަށް އަނެއްކާވެސް ކާއެތިކޮޅެއް ދެއްވުމަށް އެދުމޭ. އެއީ ތިމަންކަލޭގެފާނުގެ އެދިވަޑައިގަތުމަކީ، އުޙުދު ފަރުބަދަ ރަނަށް ބަދަލު ކޮށްދެއްވާކަށް ތިމަންކަލޭގެފާނު އެދިވަޑައެއް ނުގަންނަވަމޭ. އެއީ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ދެއްވި ވަރަށް ބޮޑު ފިލާވަޅެއް. އެއީ ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާ މިންވަރަށް ރުހޭށޭ. ﷲ ތިބާޔާ މެދުގަ އެދިވޮޑިގަންނަވާ ގޮތަށް، ތިބާޔާ މެދުގަ ﷲ ނިޔާކުރައްވާ ގޮތަށް ތިބާ ރުހޭށޭ. އޭގެ ބައިވަރު ފައިދާތައް އެބަހުރި. އޭގެ ބައިވަރު ފައިދާތައް އެބަހުރި. އެކަން އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު އެނގުނަސް، އަދި ބައެއްފަހަރު ނޭނގުނަސް، އަދި ފަހުން ނަމަވެސް އަޅުގަނޑުމެންނަށް އެކަމުގެ ނަތީޖާ އެނގިގެން އެބަ ދޭ. އެހެންކަމުން މީ ނަބީ ބޭކަލުންނާ މެދުގަސް ﷲ ކަންތައް ކުރެއްވި ގޮތް. އެހެންކަމުން އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ހީކޮށްގެން ނުވާނެ އަޅުގަނޑުމެންނަކީ ﷲ ގަބޫލު ކުރާ މީހުންނޭ، އަޅުގަނޑުމެންނަކީ ﷲ އަށް އީމާން ވެގެން ތިބި މީހުންނޭ، އެހެންމާ ހުރިހާ މޮޅެއް ވާން ޖެހޭނީ އަޅުގަނޑުމެންނަށޭ. އެގޮތަށް ވިސްނާގެން ނުވާނެ. އެގޮތަށް ވިސްނާގެން ނުވާނެ. އެއީ ދުނިޔެއަކީ ވަކި ގޮތަކަށް، ވަކި އިންތިޒާމެއްގެ ދަށުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިންގަވާ ތަނެއް މީ. އެގޮތަށް ގިޔާމަތާ ޖެހެންދެން ދުނިޔެ ހިނގަމުން ދާނީ. އާޚިރަތް ދުވަސް އެއީ ހަމައެކަނި މުއުމިނުންނަށް އޮތް ދުވަހަކީ. އެ ދުވަސް އޮތީ އެއްކޮށް މުއުމިނުންނަށް. އެ ދުވަސް އޮތީ އެއްކޮށް މުއުމިނުންނަށް. އެ ދުވަހުގެ ހުރިހާ ނިޢުމަތެއް އޮތީ މުއުމިނުންނަށް. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވޭ، ދުނިޔޭގެ އަގު ﷲ ގެ ޙަޟްރަތުގަ މަދިރި ފިޔައެއްހާ މިންވަރަށް ވީ ނަމަވެސް، ދުނިޔޭގެ އަގު ﷲ ގެ ޙަޟްރަތުގަ މަދިރި ފިޔައެއްހާ މިންވަރަށް ވީ ނަމަވެސް، ކާފިރަކަށް މި ދުނިޔެއިން ފެންފޮދެއް، ފެންކޯރެއްވެސް ނުދެއްވީހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އޭރުން ވެސް މުޅި ދުނިޔެ ﷲ ދެއްވީހޭ މުއުމިނުންނަށޭ. މާނަޔަކީ އެހާވެސް އަގެއް ނެތޭ ﷲ ގެ ޙަޟްރަތުގަ ދުނިޔޭގެ ހުރިހާވެސް ކަމެއް އޮތީ އާޚިރަތުގަ. އެ ދުވަސް އޮތީ ހަމަ މުއުމިނުންނަށް ޚާލިޞް ކޮށްދެއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ މި ޙާލަތްތައް ﷲ މިއޮތީ ތަފާތު ކޮށްދެއްވާފަ. އެމަ ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މިންވަރުފުޅުން އެކަލާނގެ ބައްސަވާފައިވާ ގޮތަށް މީހުންނަށް ކަންކަން ލިބިގެންދާނީ. އާމްދަނީއާ، ދިރިއުޅުމާ، މި ހުރިހާ ކަމެއް ﷲ ގެ ރަޙްމަތާ، މި ހުރިހާ އެއްޗެއް ﷲ މިއޮތީ އެކަލާނގެ އަޅުތަކުންގެ މެދުގަ އެކަލާނގެ އިރާދަ ކުރައްވާ ގޮތަކަށް އެކަލާނގެ ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން ބައްސަވާފަ. އެގޮތަށް ކަންތައްތައް ވެގެން ދާނީ. އެއީ އެކަމުގަ މަސްލަހަތު ހުރީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ އެންމެން މުއްސަނދިންގެ ގޮތުގަ ލެއްވި ނަމަ، ދުނިޔެއެއް ނުހިނގާނެ. އަދި ހުރިހާ އެންމެން ފަގީރުންގެ ގޮތުގަ ލެއްވި ނަމަ، ދުނިޔެއެއް ނުހިނގާނެ. ހުރިހާ އެންމެންނަށް ރަސްކަން ދެއްވި ނަމަ، ދުނިޔެއެއް ނުހިނގާނެ މިގޮތަކަށް. އެހެންކަމުން މި ޙާލަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަފާތު ކުރައްވާފަވަނީ، ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، أَهُمْ يَقْسِمُونَ رَحْمَتَ رَبِّكَ. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ރަޙްމަތް އެމީހުންހޭ އެމީހުންގެ ދޭ ގޮތަކަށް އެ ބަހަނީ. އެމީހުން ހެއްޔޭ ބަހަނީ؟ މީސްތަކުންގެ މެދުގަ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ރަޙްމަތް. نَحْنُ قَسَمْنَا بَيْنَهُمْ مَعِيشَتَهُمْ فِي الْحَيَاةِ الدُّنْيَا. ދުނިޔޭގެ ޙަޔާތުގަ އެމީހުންގެ މަޢީޝަތު، އެމީހުންގެ ދިރިއުޅުން، އެމީހުންގެ އާމްދަނީ، އެމީހުންގެ މެދުގަ ބައްސަވާފައި އޮތީ ތިމަން ﷲ އޭ. ތިމަން ﷲ އޭ ބައްސަވާފައި އޮތީ. وَرَفَعْنَا بَعْضَهُمْ فَوْقَ بَعْضٍ دَرَجَاتٍ. އަދި އެމީހުން ކުރެ އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް އެމީހުންގެ ދަރަޖަތައް ތިމަން ﷲ އުފުއްލެވީމޭ. އެމީހުން ކުރެ އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް އެމީހުންގެ ދަރަޖަތައް ތިމަން ﷲ އުފުއްލެވީމޭ، ތަފާތު ކުރެއްވީމޭ. ފަންތިތައް ތަފާތު ކުރެއްވީމޭ ތިމަން ﷲ. އެއީ ކީއްކުރަން ﷲ އެގޮތަށް ތަފާތު ކުރެއްވީ ފަންތިތައް؟ އެކި ފަންތިތަކަށް މީހުން ލައްވާފަ މިއޮތީ ކީއްވެގެން؟ އެއީ لِيَتَّخِذَ بَعْضُهُمْ بَعْضًا سُخْرِيًّا. އެއީ އެމީހުން ކުރެ އެއްބަޔަކު އަނެއްބައެއްގެ ޚިދުމަތް ލިބިގަތުމަށްޓަކައޭ. އެއްބަޔަކު އަނެއްބައެއްގެ ޚިދުމަތްތެރިންގެ ގޮތުގަ އެއްބަޔަކު އަނެއްބަޔަކު ހެދުމަށްޓަކައޭ. އެއްވެސް މީހަކަށް ދުނިޔޭގަ އަމިއްލަ އެކަނި ނޫޅެވޭނެ. އެއްވެސް މީހަކަށް. އެ ރަސްކަލެއް ކަމުގަ ވިޔަސް، ވަޒީރެއް ކަމުގަ ވިޔަސް، އެއްވެސް މީހަކަށް އެކަނި ނޫޅެވޭނެ ދުނިޔެއަކު. އެ ފުދުންތެރިކަން ﷲ ދެއްވާފައެއް ނެތް. ކޮންމެ މީހަކީ ވެސް އަނެކެއްގެ ބޭނުން ޖެހޭ ގޮތަށް ﷲ ލައްވާފަވާ މީހެއް ދުނިޔޭގަ. ރަސްކަލެއް ކަމުގަ ވިޔަސް، އޭނައަށްވެސް އެހެން މީހުންގެ ބޭނުން ޖެހޭނެ. ވަޒީރެއް ކަމުގަ ވިޔަސް، އޭނައަށްވެސް އެހެން މީހުންގެ ބޭނުން ޖެހޭނެ. އެގޮތަށް ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން ލައްވާފަ މިއޮތީ އެއްބަޔަކު އަނެއްބައެއްގެ ބޭނުން ޖެހޭ ގޮތަށް. އެއްވެސް މީހަކަށް އަމިއްލައަށް އުޅެވޭ ގޮތަކަށް ނެތް. އެއްބަޔަކު އަނެއްބައެއްގެ ޚިދުމަތް ލިބިގަންނަ ގޮތަށް ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން ލައްވާފަ މިއޮތީ. އެކި ފަންތިތަކަށް މީހުން ކަނޑައަޅުއްވާފަ މިއޮތީ. މި ދުނިޔޭގެ އިންތިޒާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ގޮތް. ވަރަށް ފުރިހަމަ ނިޒާމެއްގެ ދަށުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެ މި ހިންގަވަނީ. ދުނިޔެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހިންގަވަނީ ވަރަށް ފުރިހަމަ ނިޒާމެއްގެ ދަށުން. އެ ނިޒާމު ފުރިހަމަ ގޮތުގަ ﷲ ހިންގެވުމަށްޓަކާ އެކަލާނގެ އޮތީ ވަރަށް ކުރީއްސުރެ އެކަން ލިޔުއްވާ ނިންމަވާފަ. ލިޔުއްވާ ނިންމަވާފަ، އެކަލާނގެ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެން އެކަންތައްތައް ﷲ ލިޔުއްވާފަ އެވަނީ، އެކަންތައް އެގޮތަށް ވެގެންދާނީ. އެކަންތައް އެގޮތަށް ވެގެންދާނީ، އެކަންކަމަށް އަޅުގަނޑުމެން ރުހެން ޖެހޭނެ. އަޅުގަނޑުމެން ރުހެން ޖެހޭނެ. ދުނިޔޭގަ މީސްތަކުންނަށް ކުރިމަތިވާ ކަންތައްތައް މި އަންނަނީ ދެބަޔަކަށް ބެހިގެން. އެއްބަޔަކީ އުފާވެރިކަން. ފާގަތިކަން، ތަނަވަސްކަން، ހިތްހަމަޖެހުން. އަނެއްބަޔަކީ ހިތާމަތަކާ، މުޞީބާތްތަކާ، ތަކުލީފްތައް، ބަލިތައް. މި ދެބަޔަކަށް މިއޮތީ ދުނިޔޭ ކަންތައްތައް ﷲ މީސްތަކުންނަށް ލައްވަވާފަ. އެހެންކަމުން އަޅުގަނޑުމެން މިކަންކަމަށް ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ ޞައްޙަ ނަޒަރިއްޔާއަކުން. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް ސީދާވެގެންވާ މަގަކު ނުތިބެވޭނެ. ސީދާވެގެންވާ މަގަކު އަޅުގަނޑުމެންނަކަށް ނުތިބެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ދުނިޔެއަށް ފޮނުއްވަވާ ދެގޮތަކަށް އެބަ އިމްތިޙާނު ކުރައްވާ އެބަ. ދެގޮތަކަށް އެބަ އިމްތިޙާނު ކުރައްވާ. އެއްގޮތަކީ އެކަލާނގެ ނިޢުމަތްތައް ދެއްވާގެން، ނިޢުމަތްތައް ދެއްވާގެން ކަލާނގެ އެބަ އިމްތިޙާނު ކުރައްވާ. އަނެއްގޮތަކީ ތަކުލީފްތައް، މުޞީބާތްތައް ޖައްސަވާގެން، ދެރަގޮތް މިންވަރު ކުރައްވާގެން އިމްތިޙާނު ކުރައްވާ އެބަ. އެކަން ﷲ ކީރިތި ޤުރުއާނުގައި އޮތީ ބަޔާންކޮށްދެއްވާފަ، "ونبلوكم بالخير والشر فتنة." ތިމަން ﷲ ތިޔަބައިމީހުން އިމްތިޙާނު ކުރައްވާނަމޭ، ނިޢުމަތްތައް ދެއްވާގެންނާ އަދި މުޞީބާތްތައް ޖައްސަވާގެން އިމްތިޙާނު ކުރައްވާ ހުށީމޭ. "وإلينا ترجعون." އަދި ތިމަން ﷲ ގެ ޙަޟްރަތަށޭ ތިޔަބައިމީހުން އެނބުރި އަންނާނީ. އެނބުރި އަންނާނީ ތިމަން ﷲ ގެ ޙަޟްރަތަށޭ. އެ ދެގޮތަށް ﷲ މި އިމްތިޙާނު ކުރައްވަނީ އެއީ ކީއްކުރަން؟ ނިޢުމަތްތައް ދެއްވާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން އިމްތިޙާނު މި ކުރައްވަނީ، އެކަލާނގެ އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރި ވޭތޯ ބެއްލެވުމަށްޓަކާ، ޝުކުރުވެރި ވޭތޯ ބެއްލެވުމަށްޓަކާ، އަދި މުޞީބާތްތައް، ތަކުލީފްތައް، ބަލިތައް ޖައްސަވާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން މި އިމްތިޙާނު ކުރައްވަނީ ކީއްކުރަން؟ އެއީ އެކަންކަމަށް ކެތްތެރިވޭތޯ ބެއްލެވުމަށްޓަކާ. ކެތްތެރިވޭތޯ ބެއްލެވުމަށްޓަކާ. ސުލައިމާން ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަރިހަށް ބަލްޤީސްގެ ތަޚްތު އެންމެ އަވަހަށް ގެނެސްދޭނީ ކާކުތޯ އެކަލޭގެފާނުގެ މަޖިލީސްގެ މެމްބަރުންނާ ސުވާލު ކުރެއްވި. އެހިނދު ޢާޞިފު ބުނު ބަރްޚިޔާ ވިދާޅުވަނީ، "أنا آتيك به قبل أن يرتد إليك طرفك." ތިމަންނަ އެ ތަޚުތު ކަލޭގެފާނުގެ ކުރިފުޅު މައްޗަށް ގެނެސްދެއްވަފާނަމޭ، ކަލޭގެފާނު އެސްފިޔަ ޖައްސަވާލައްވާހާ ހިނދުކޮޅެއްގެ ތެރޭގަ. އެސްފިޔަ ޖައްސަވާލައްވާހާ ހިނދުކޮޅެއްގެ ތެރޭގަ އެ ތަޚްތު ގެނެސްދެއްވަފާނަމޭ. އެކަލޭގެފާނު ލޯ މަރުއްވާފަ ލޯ ހުޅުއްވާލެއްވިއިރުގަ އެހެރީ ތަޚުތު ކުރިމަތީގަ، ބަލްޤީސްގެ ތަޚްތު، ޖަވާހިރުން ފުރިފައިވާ ތަޚްތު. فلما رآه مستقرا عنده. އެކަލޭގެފާނުގެ ކުރިފުޅު މަތީގަ އެ ތަޚްތު ހުރިތަން ފެނިވަޑައިގެން ކަލޭގެފާނު ކީކޭ ވިދާޅުވީ؟ قال هذا من فضل ربي. ވިދާޅުވީ މީ ތިމަންނަގެ ވެރިރަސްކަލާނގެ ރަޙްމަތުން، ކަލާނގެ ފަޟްލުވަންތަވެރިކަމުން ވީ ކަމެކޭ މީ ހަގީގަތުގަ. ليبلوني أأشكر أم أكفر. އެއީ ތިމަންނަ ޝުކުރުވެރިވޭތޯ ނުވަތަ އެކަލާނގެ ނިޢުމަތަށް ކާފިރުވޭތޯ ބައްލަވާ އިމްތިޙާނު ކުރެއްވުމަށްޓަކައޭ. މީ ސުލައިމާން ޢަލައިހިއްސަލާމުގެ ވިސްނުންފުޅު ހުރިގޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ބޮޑު ނިޢުމަތެއް އެކަލޭގެފާނަށް އެދެއްވީ، އެފަދަ ބޮޑު ބާރެއް އެދެއްވީ، ދެއްވީމަ އެކަލޭގެފާނު ފަޚުރުވެރިވެވަޑައެއް ނުގަންނަވާ. އެކަމަކަށް ފަޚުރުވެރިވެވަޑައެއް ނުގަންނަވާ، ވިދާޅުވީ މީ ﷲ ގެ ރަޙްމަތުން ވީ ކަމެކޭ މީ. އެކަލާނގެ އެދިވޮޑިގަންނަވަނީ ތިމަންނަ އިމްތިޙާނު ކުރެއްވުމަށޭ، ތިމަންނަ ޝުކުރުވެރިތޯ ވަނީ ނުވަތަ ޙަރާމްކޯރުތޯ ވަނީ ބެއްލެވުމަށޭ އެކަލާނގެ އެދިވޮޑިގަންނަވަނީ. އެއާ ޚިލާފަށް ޤާރޫނު، އޭނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންތިހާ ދަރަޖައަށް މުދާ ދެއްވި މީހެއް. އޭނަޔަށް އެ ގައުމުގެ މީސްތަކުން ނަސޭހަތްތެރިވަމުން ދޭ މުދަލުން ﷲ ގެ މަގުގަ ހޭދަކުރުމަށާ ފަޤީރުންނަށް އެހީތެރިވުމަށާ މިކަންކަމަށް ނަސޭހަތްތެރިވަމުން ދިޔަ. އަދި އެ މުދަލަކީ އެއީ ﷲ އޭނައަށް ދެއްވި މުދަލެއްކަން މީސްތަކުން އޭނަ ހަނދުމަކޮށްދެމުން ދިޔަ. އޭނަ ފަޚުރުވެރިވެފަ އޭނަ ބުނީ ކީކޭ؟ އޭނަ މިބުނަނީ إنما أوتيته على علم عندي. މީ ތިމަންނަގެ ހުރި ހުނަރެއްގެ ސަބަބުން ތިމަންނައަށް ލިބިފައިވާ މުދަލެކޭ މީ، މީހަކު ތިމަންނަ ދީފަ ހުރި އެއްޗިއްސެއް ނޫނޭ މީ. ތަފާތު. ސުލައިމާން ޢަލައިހިއްސަލާމް އެ ވިދާޅުވި ބަސްފުޅު، ޤާރޫނު އެ ބުނި ބަސް، މީ ތަފާތުކަން ހުރި ވަރު. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނިޢުމަތްތައް ދެއްވާގެން އިމްތިޙާނު އެބަ ކުރައްވާ މީސްތަކުން، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވޭތޯ ބެއްލެވުމަށްޓަކާ. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މުޞީބާތްތައް ޖައްސަވާގެން އެބަ އިމްތިޙާނު ކުރައްވާ، އެއީ ކެތްތެރިންނަކީ ކޮބައިތޯ ބެއްލެވުމަށްޓަކާ. ކެތްތެރިންނަކީ ކޮބައިތޯ ބެއްލެވުމަށްޓަކާ. އެއީ އީމާން ވެއްޖިޔާ ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް މި ހީވަނީ ﷲ އަށް އީމާންވީމާ ދެން ހުރިހާ ކަމެއް ޖެހެނީ ރަނގަޅަށޭ ދާން ޖެހެނީ. ތަނަވަސްކަން ވެސް ތިމަންނަށް ލިބެން ޖެހޭނެ. ދެރައެއް ކުރިމަތިވެގެން ނުވާނެ. މުއުމިނަކަށް ވެއްޖިޔާ. އެއީ ﷲ ގަބޫލު ކުރީމާ ހުރިހާ ކަމެއް ސީދަލަށޭ ދާން ޖެހޭނެ. ﷲ އަށް އީމާންވީމާ ދެން އިމްތިޙާނުތައް އަންނަން ފަށާނެ. ދެން ދެން އިމްތިހާނުތައް އަންނަން ފަށާނީ. އެ ކާފިރުންނަކަށް އެމީހުންނަކަށް ނެތް ހަގީގަތުގަ މާ ބޮޑެތި އިމްތިހާނުތަކެއް. މާ ބޮޑެތި އިމްތިހާނުތަކެއް އެމީހުންނަކަށް ނެތް. އެމީހުންނަކީ އެއީ މަޤްޞަދެއް އޮތް ބައެއް ނޫން، އާޚިރަތެއް އޮތް ބައެއް ނޫން. އެމީހުންނަކީ މުއުމިނުންނަށް އެ ހުރިހާ ކަމެއް މިއޮތީ. އެމަ މުއުމިނުންނަށް، މުއުމިނުންނޭ ބުނެފިއްޔާ އިމްތިހާނުތައް އަންނަން ފަށާނެ. ﷲ ގެ ޙަޟްރަތުން އިމްތިހާނުތައް އަންނަން ފަށާނެ. އެއީ ﷲ އޮތީ އަންގަވާފަ، أَحَسِبَ النَّاسُ أَن يُتْرَكُوا أَن يَقُولُوا آمَنَّا وَهُمْ لَا يُفْتَنُونَ. މީސްތަކުން އެ ހީކުރަނީ އެމީހުން ތިމަންނަމެން މިތިބީ އީމާން ވެއްޖައީމޭ ބުނީމާ، އެމީހުން އިމްތިހާނު ކުރެއްވުމަކާ ނުލާ ތިމަން ﷲ އެބައިމީހުން ދޫކޮށްލައްވަފާނެ ކަމަށް ހެއްޔޭ؟ وَلَقَدْ فَتَنَّا الَّذِينَ مِنْ قَبْلِهِمْ. އެމީހުންގެ ކުރީގެ މީސްތަކުން ވެސް ތިމަން ﷲ އިމްތިހާނު ކުރެއްވީމޭ. އެއީ، فَلَيَعْلَمَنَّ اللَّهُ الَّذِينَ صَدَقُوا وَلَيَعْلَمَنَّ الْكَاذِبِينَ. އެއީ އީމާންކަމުގަ ތެދުވެރިވަނީ ކޮންބައެއްތޯ، އަދި ދޮގުހަދަނީ ކޮންބައެއްތޯ ﷲ ބައްލަވާ އިމްތިހާނު ކުރުމަށްޓަކައި. އެމަ އީމާން ވެއްޖައީމޭ ބުނީމާ އިމްތިހާނުތައް އަންނަން ފަށާނީ. އެންމެ ވަރުގަދައިން އިމްތިހާނުތައް އައި ބޭކަލުންނަކީ ނަބީ ބޭކަލުން. އެއީ އެންމެ ވަރުގަދަޔަށް އީމާންވި ބޭކަލުން. އީމާންކަމުގެ އެންމެ ހަރުދަނާ ބޭކަލުން. އެ ބޭކަލުންނަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، أَشَدُّ النَّاسِ بَلَاءً الْأَنْبِيَاءُ ثُمَّ الْأَمْثَلُ فَالْأَمْثَلُ. އިމްތިހާނުގެ ގޮތުން އެންމެ ވަރުގަދަވެގެންވާ މީހުން ބޭކަލުންނަކީ، އެންމެ ވަރުގަދައިން އިމްތިހާންތައް ޖެހިވަޑައިގަންނަވާ ބޭކަލުންނަކީ ނަބީ ބޭކަލުންނޭ އެއީ. ދެން އީމާންކަމުގަ އެއާ ޖެހިގެން އައި މީހުންނޭ، ދެން އީމާންކަމުގަ އެއާ ޖެހިގެން އައި މީހުންނޭ. އެމަ އީމާންކަން ވަރުގަދަވީ ވަރަކަށް އިމްތިހާނުތައް ވަރުގަދަވެގެން އަންނާނެ. އިމްތިހާނުތައް ވަރުގަދަވެގެން އަންނާނެ. ސުވަރުގެއަކަށް ނުވަދެވޭނެ އެ އިމްތިހާނުތަކާ ކުރިމަތި ނުލައޭ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، أَمْ حَسِبْتُمْ أَن تَدْخُلُوا الْجَنَّةَ وَلَمَّا يَأْتِكُم مَّثَلُ الَّذِينَ خَلَوْا مِن قَبْلِكُمْ مَسَّتْهُمُ الْبَأْسَاءُ وَالضَّرَّاءُ وَزُلْزِلُوا حَتَّىٰ يَقُولَ الرَّسُولُ وَالَّذِينَ مَعَهُ مَتَىٰ نَصْرُ اللَّهِ. ތިޔަބައިމީހުން ތިޔަ ހީކުރީ، ތިޔަބައިމީހުންނަށް ސުވަރުގެ ވަދެވިދާނެ ކަމަށް ހެއްޔޭ؟ ތިޔަބައިމީހުންގެ ކުރީގެ މީސްތަކުންނަށް އެ ޖެހުނު ފަދަ އިމްތިހާނުތައް ތިޔަބައިމީހުންނަށް ނުޖެހެނީސް، އެ މުޞީބާތްތައް ތިޔަބައިމީހުންނަށް ކުރިމަތި ނުވަނީސް، ތިޔަބައިމީހުންނަށް ސުވަރުގެ ވަދެވިދާނެ ކަމަށް ތިޔަބައިމީހުން ތިޔަ ހީކުރަނީ ހެއްޔޭ؟ مَسَّتْهُمُ الْبَأْسَاءُ، އެބައިމީހުންނަށް ބަނޑުހައިހޫނުކަން ޖެހުނޭ، ބޮޑެތި މުޞީބާތްތައް ޖެހުނޭ. وَالضَّرَّاءُ، ބޮޑެތި މުޞީބާތްތައް އެމީހުންނަށް ކުރިމަތިވިޔޭ. އެމީހުންގެ ފައިތިލަތައް ގުޑުވާލެވުނޭ. އެއީ އެމީހުންނާ އެކުގަ ވާ ރަސޫލާ އަދި އެމީހުން އެ އީމާންވި މީސްތަކުންނަށް ބުނެވިއްޖައުމަށް ދާންދެން، مَتَىٰ نَصْرُ اللَّهِ، އަޅެ ﷲ ގެ ނަޞްރު އަންނާނީ ކޮންއިރަކުންބާއޭ؟ އެ ހިސާބަށް ދާންދެން އެބައިމީހުން ﷲ އިމްތިހާނު ކުރެއްވިޔޭ. އެމަ ސުވަރުގެއަކަށް ވަދެވޭކަށް ނީންނާނެ އިމްތިހާނުތައް ކަޑައްތު ނުކޮށޭ. حُفِّتِ الْجَنَّةُ بِالْمَكَارِهِ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، ސުވަރުގެ ވަށާލެވިފަ ވަނީ އިމްތިހާނުތަކުންނޭ. ހިތް ނޭދޭ ކަންތައްތަކުންނޭ. މުޞީބާތްތަކުންނޭ. އެ މުޞީބާތްތައް ކަޑައްތު ކޮށްފަ ސުވަރުގެއަށް ވަދެވޭނީ، އެ ދުނިޔޭގެ އެ ކުރިމަތިވާ މުޞީބާތްތައް އެ މުސްލިމުންނާ، މުއުމިނުންނާ. އެމަ އެ މުޞީބާތްތަކަށް އަޅުގަނޑުމެން ޞައްޙަ ނަޒަރަކުން ބަލާނުލައިފި ކަމުގަ ވެއްޖިއްޔާ ވަރަށް ފަސޭހައިން މަގުފުރެދިގެން ހިނގާދާނެ. އެއީ ޝައިޠާނާގެ ވަސްވާސްތައް ވަރަށް ބޮޑަށް އަންނާނެ އެ މުޞީބާތްތަކާ ގުޅިގެން. އެމަ އަޅުގަނޑުމެންގެ ޢަޤީދާ އެކަމާ ގުޅިގެން ވަރަށް ވަރުގަދަވާން ޖެހޭނެ. މި މުޞީބާތްތައް މި އަންނަނީ ތިމަންނަ އީމާން ވީމައޭ. ﷲ ގެ ޙަޟްރަތުން އެކަލާނގެ އެދިވޮޑިގަންނަވަނީ ތިމަންނަ އިމްތިހާނު ކުރެއްވުމަށޭ، ތިމަންނަގެ އީމާންކަން ޞައްޙަތޯ، ތިމަންނަގެ އީމާންކަން ތިމަންނަ މި އީމާންކަމުގަ ތެދުވެރިތޯ ބެއްލެވުމަށްޓަކައި އެކަލާނގެ ތިމަންނަ އިމްތިހާނު ކުރައްވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިޔާ ކުރައްވާ ނިޔާއެއް އަޅުގަނޑުމެން ރުހެން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން މި ދުނިޔޭގަ މިންވަރު ކުރައްވާފަ މިހިރީ އެކަލާނގެ ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން. އަޅުގަނޑުމެންނަށް ދެރަޔަކަށް ނޫން އެއްގޮތަކަށްވެސް. ދެރަޔަކަށް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަގީރު މީހާ ފަގީރެއްގެ ގޮތުގައި ބަހައްޓަވަނީ އޭނާއަކަށް ދެރަޔަކަށް ނޫނޭ. ބައެއްފަހަރު އޭނާއަށް ހީވެދާނެ ތިމަންނައަށް ހާދަ ނިކަމެތިކަމެކޭ މިއޮތީ ޖައްސަވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަމުގެ ބައެއް ފިލާވަޅުތައް އަޅުގަނޑުމެންނަށް އެބަހުރި ލިބެން. އެއްދުވަހަކު ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަރަށް ފަގީރު ޞަޙާބީ ބޭކަލަކު މި ވަޑައިގަންނަވަނީ. ވަޑައިގެން ދަންނަވަނީ ﷲ ގެ ނަބިއްޔާއޭ، ތިމަންނައަކީ ވަރަށް ބޮޑު ފަގީރެކޭ. ވަރަށް ބޮޑު ފަގީރެކޭ ތިމަންނައަކީ. ތިމަންނައަށް ތަނަވަސްކަން ދެއްވާތޯ ﷲ އަށް ދުޢާ ކޮށްދެއްވަ ބައްލަވާށޭ. ﷲ ގެ ނަބިއްޔާ އޭނަ ނަޞޭޙަތްތެރި ވަޑައިގެންނެވި. ﷲ ދެއްވާ މިންވަރަށް ރުހޭށޭ ތިބާ. ދެއްވާފައިވާ މިންވަރަށް ރުހޭށޭ، އެކަމުގެ މައްޗަށް ކެތްތެރިވާށޭ. ނަޞޭޙަތް ދެއްވާފައި އޭނާ ފޮނުވާލެއްވި އެ ދުވަހުގަ. އަނެއް ދުވަހު ވެސް އޭނާ އައިސްފި. އައިސް ހަމަ އެގޮތަށް ދަންނަވައިފި. ދެންނެވީމަ ހަމަ އެގޮތަށް އެކަލޭގެފާނު އެ ދުވަހު ވެސް އޭނާއަށް ނަސޭހަތް ދެއްވާފަ އޭނާ ފޮނުވާލެއްވީ. ތިންވަނަ ދުވަހު އައިމާ އެކަލޭގެފާނު އޭނާ ދުޢާ ކޮށްދެއްވީ. ދުޢާ ކޮށްދެއްވުމުން އޭނާ ބަކަރި ލިބިއްޖެ. ބަކަރި ލިބިގެން ބަކަރިތައް ގިނަވެގެން އޭނާ ރަށްބޭރުން ބިމެއް ގަނެގެން އެ ބިމުގަ އޭނާ ބަކަރި ގެންގުޅެން ފަށާފި. ބޮޑު މުއްސަންޖަކަށް ވެއްޖެ. ﷲގެ ނަބިއްޔާ ކޮންމެ ދުވަހަކު ބައްލަވާ އޭނާ މިސްކިތަށް ނަމާދުގެ ޖަމާޢަތަށް ހާޒިރުވޭތޯ. ކޮންމެ ދުވަހަކުވެސް ބައްލަވާ. މިގޮތަށް އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަމުން ދިޔައީ އޭނާ ނަމާދުތަކަށް ފަސްޖެހޭތަން، ޖަމާޢަތަށް ފަސްޖެހޭތަން. އެގޮތަށް ފަސްޖެހެމުން، ފަސްޖެހެމުން ގޮސް އެންމެ ފަހުން ނަމާދުތައް އޭނާ ދޫކުރެވެން ފަށައިފި. ނަމާދު އެޅެން ފަށައިފި އޭނާ. އެންމެ ފަހުން ގޮސް އޭނާ ހުކުރަށްވެސް ނާންނަން ފެށި. ހުކުރަށްވެސް ނާންނަން ފެށި. ﷲގެ ނަބިއްޔާ އޭނާ ގެންނަވާފަ އޭނާ ދެންނެވީ، ތިބާޔަށް މުއްސަނދިކަން ލިބުނީމާ، ތިބާގެ މުޅި ދެ ދުނިޔެ އަބާއްޖަވެރިވެގެން ދިޔައްޔޭ. އާޚިރަތް ބަރުބާދުވެގެން ދިޔައްޔޭ. ތިބާ ފަގީރެއްގެ ގޮތުގައި ހުރިއިރުގަ ތިބާ ބަރާބަރަށް ނަމާދުގެ ޖަމާޢަތަށް ހާޒިރުވީމުއޭ، ހުކުރަށް ހާޒިރުވީމުއޭ، ދީނީ ކަންތައްތަކަށް ފަރުވާތެރިވީމުއޭ، އެކަމަކު ތިބާއަށް އެ މުއްސަނދިކަން ލިބުނީމާ އެ ހުރިހާ ކަމެއް ތިބާ ހަނދާން ނެތިގެން ދިޔައްޔޭ. އެ ކަމަށްޓަކައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް މުއްސަނދިކަން އެ ނުދެއްވީ. ފަގީރެއް ގޮތުގަ ހުރެ، ދުނިޔޭގެ ފަގީރެއްގެ ގޮތުގަ ހުރެ ތިބާޔަށް ތިބާގެ އާޚިރަތް ކާމިޔާބު ވެއްޖެ ކަމުގަ ވާނަމަ، އެއީ ކިހާ ބޮޑު ބާއްޖަވެރިކަމެއް ހެއްޔޭ އެއީ؟ ﷲ އޮތީ އަންގަވާފަ، فمن زحزح عن النار وأدخل الجنة فقد فاز. ނަރަކައިން ދުރުކުރެވި ސުވަރުގެ ވެއްދިއްޖެ މީހާ އޭނާ ބޮޑުވެގެންވާ ކާމިޔާބަކުން ކާމިޔާބު ވެއްޖެ. އޭނާގެ އޮތީ ކާމިޔާބު ލިބެފަ. އެހެންމަ ދުނިޔޭގަ އަދި ކިތަންމެ ދަތި ހާލެއްގަ އުޅުނު ކަމުގަ ވިޔަސް، އާޚިރަތް އެމީހަކަށް ބާއްޖަވެރި ވެއްޖެ، އޮތީ ބާއްޖަވެރިވެފަ. އެ އަބަދުގެ ޙަޔާތް އެއީ. އަބަދުގެ ޙަޔާތްގެ ދުވަހުގަ ދެން ކަމަކާ ފިކުރު ކުރާކަށް ނުޖެހޭނެ، ކަންބޮޑުވުމެއް ނާންނާނެ، ބައްޔެއް ނުވާނެ، ހިތާމައެއް ނާންނާނެ އެ ދުވަހުގަ. އަބަދު އުފާވެރިކަމުގަ ނިޢުމަތުގަ އުޅެން ޖެހޭނެ ދެން އެ ދުވަހުގަ. އެއީ ދާރުލް މުޤާމް، އަބަދުގެ އަބަދަށް ދެމިތިބެން ޖެހޭ ޢާލަމް އެއީ. އެ ދުވަސް ކާމިޔާބު ވެއްޖެ އޮތީ ކާމިޔާބުވެފަ މީހާ. މި ސަބަބުތަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ މި އިންސާނާއަށްވުރެ ބޮޑަށް އިންސާނާގެ ޙާލެއް ﷲ ދެނެވޮޑިގެންވޭ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން އެގޮތަށް އެ ކުރައްވަނީ. އެއީ އޭނާ ދެރަޔަކަށް ނޫން އެއްގޮތަކަށްވެސް. ދެރަޔަކަށް ނޫން އެއްގޮތަކަށްވެސް. ހަމަ އެފަދައިން ދަރިން ނުލިބޭ މީހާ، އެ ދަރިން ނުލިބޭ ގޮތަށް އެކަލާނގެ ލައްވާފަވެސް އެވަނީ އެފަދަ ޙިކުމަތަކަށްޓަކައޭ. އެއީ ދެރަޔަކަށް ނޫން އޭނާޔަކަށް. އެ ދަރިޔަކު ލިބިއްޖިއްޔާ، އޭނަ ވެގެންދާނެ ގޮތެއް އޭނައަކަށް ނޭނގޭ ދަރި ލިބުމުގެ ކުރިއަކު. ބައެއްފަހަރު އެ ދަރިފުޅު ލިބުނީމާ، ދަރިފުޅު ނުގެންގުޅެވި، ތަރުބިޔަތު ނުކުރެވި، އެ ދަރިފުޅު ނުބައި ދަރިޔަކަށްވެ، އެ ދަރިފުޅުގެ ސަބަބުން އޭނަގެ އުޚްރަވީ ޙަޔާތްވެސް ބައެއްފަހަރު ބަރުބާދުވެގެން އެބަ ދޭ. އެހެންކަމުން މި ފަދަ ބައިވަރު ޙިކުމަތްތަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަންކަން އެ ކުރައްވަނީ. އެކަންކަން އަޅުގަނޑުމެން ދެނެގަންނަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ދެރަޔަކަށް ނޫން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަންކަން ދުނިޔޭގަ މި މިންވަރު ކުރައްވަނީ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާ ކޮންމެ ގޮތަކަށް އަޅުގަނޑުމެން ރުހެން ޖެހޭނެ. އަޅުގަނޑުމެން ރުހެން ޖެހޭނެ. އެކަންކަމަށް އެއްޗިހި ކިޔާ ފާޑު ކިޔާ ހަދާގެން ނުވާނެ. އަދި އަޅުގަނޑުމެން ނަފްސުތަކަށްވެސް އެއްޗިހި ގޮވާގެން ނުވާނެ. އަދި އަޅުގަނޑުމެން އެކަކު އަނެކަކަށްވެސް އެއްޗިހި ގޮވާ، އެކަކު އަނެކަކު ކުށްވެރިކޮށްގެންވެސް ނުވާނެ. އަދި ޒަމާނަށް ހަޑި އެއްޗިހި ގޮވާގެންވެސް ނުވާނެ އެކަމާ ގުޅިގެންނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާ ކަންތައްތައް އެއީ، އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހޭނީ، އެކަންކަން އަޅުގަނޑުމެން އެކަންކަމުގެ މަތީގަ ސާބިތުވާން ޖެހޭނީ، އަޅުގަނޑުމެން އެކަންކަމަށް ރުހެން ޖެހޭނީ. އަޅުގަނޑުމެން އީމާންކަން ބަލިކަށިވުމުގެ ތެރެއިން އެބަ އާދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާ ކަންތައްތަކަށް ނުރުހުން. އެއީ ހަގީގަތުގަ އީމާންކަން ބަލިކަށިވުމުގެ ތެރެއިން ވާ ކަމެއް އެއީ. އެއީ އީމާންކަން އަޅުގަނޑުމެންގެ ކިބާގަ ތާޒާވެ، އީމާންކަން ވަރުގަދަވީމާ، އަޅުގަނޑުމެންނަށް އެނގޭނެ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން އެ މިންވަރު ކުރައްވަނީ، އެއީ އަޅުގަނޑުމެންނަށް ދެރަޔަކަށް ނޫންކަން، އެކަމުގެ ފަހަތުގަ ބައިވަރު ޙިކުމަތްތައް، ބައިވަރު ފައިދާތައް، ބައިވަރު ރަނގަޅު ކަންތައްތައް އެބަ ހުރިކަން ވިސްނާލީމާ އަޅުގަނޑުމެންނަށް އެނގޭނެ. އެމަ އަޅުގަނޑުމެންގެ އީމާންކަން ބަލިކަށިވުމުގެ ތެރެއިން ވާ ކަންކަން އެއީ އަޅުގަނޑުމެންނަށް އެފަދަ ކަމެއް މިންވަރު ކުރެއްވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މިންވަރުފުޅުން އަޅުގަނޑުމެންނަށް އެއިން ކަމެއް ކުރިމަތިވީމާ، އެކަންކަމަށް ފާޑު ކިޔާ ހެދުން. އެކަކު އަނެކަކު ކުށްވެރިކޮށް، ނަމަ ކިޔާ ހެދުން. ނަމަ ކިޔާ ހެދުން މިކަންކަން އެއީ އަޅުގަނޑުމެން އީމާންކަން ބަލިކަށިވުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަންތައްތައް މީ. އެމަ އަޅުގަނޑުމެން މިންވަރުފުޅަށް އަޅުގަނޑުމެން ފުރިހަމަ ގޮތުގަ އީމާން ވާން ޖެހޭ. މިންވަރުފުޅަށް އަޅުގަނޑުމެން ފުރިހަމަ ގޮތުގަ އީމާން ވާން ޖެހޭ. އެއީ މިންވަރުފުޅަށް އީމާންވުމަކީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. މިންވަރުފުޅަށް އީމާން ނުވެ އަޅުގަނޑުމެން އީމާންކަން ފުރިހަމައެއް ނުވާނެ. އަދި މިންވަރުފުޅަށް އީމާންވުމަކީ ﷲ ގެ ރުބޫބިއްޔާއަށް އީމާންވުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއް. ﷲ ގެ ރުބޫބިއްޔާއަށް އީމާންވުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއް. އެއީ ތައުޙީދުގެ އެއްބައެއް. ތައުޙީދުގެ އެއްބައި އެއީ. އެހެންކަމުން މިންވަރުފުޅަށް އަޅުގަނޑުމެން ފުރިހަމަ ގޮތުގަ އީމާން ވާން ޖެހޭ. މިންވަރުފުޅަށް އީމާންވީމަ އަޅުގަނޑުމެން ހިތްހަމަޖެހުން ލިބިގެންދާނެ. ހިތްހަމަޖެހުން ލިބިގެންދާނެ އަޅުގަނޑުމެންނަށް. އެއީ އަޅުގަނޑުމެންނަށް އެކަން އަޅުގަނޑުމެންގެ މިންވަރުފުޅަށް އީމާންވުމަށް ބާރު އަޅާދޭ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެބަހުރި ޝަރީޢަތުގަ ބަޔާންކޮށްދެއްވާފަ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާއަށް ދެއްވާ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާށޭ. ޝުކުރުވެރިވީމަ ﷲ ނިޢުމަތްތައް އެބަ އިތުރުކޮށްދެއްވާ. ޝުކުރުވެރިވީމަ ނިޢުމަތްތައް އެބަ އިތުރުކޮށްދެއްވާ. لئن شكرتم لأزيدنكم. ﷲ ވަޙީ ކުރައްވާފަވަނީ، ތިޔަބައިމީހުން ތިމަން ﷲ ގެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާ ކުރާ ކަމުގަ ވާނަމަ، އެ ނިޢުމަތްތައް ތިމަން ﷲ އިތުރުކޮށްދެއްވާނަމޭ. ولئن كفرتم إن عذابي لشديد. އެކަމަކު ތިޔަބައިމީހުން ތިމަން ﷲ ގެ ނިޢުމަތްތަކަށް ޙަރާމްކޯރު ވެއްޖެ ކަމުގަ ވާނަމަ، ތިމަން ﷲ ގެ ޢަޒާބުގެ ގަދަފަދަކަން ތިޔަބައިމީހުން ދަންނާށޭ. ޢަޒާބު ގަދަފަދައޭ. ނިޢުމަތްތަކަށް ޙަރާމްކޯރު ވެއްޖެ، އެއީ ނިޢުމަތްތަކާ މެދުގަ ސުވާލު ކުރެވޭނެ ޤިޔާމަތް ދުވަހުގަ. ثم لتسألن يومئذ عن النعيم. ތިޔަބައިމީހުންނަށް ސުވާލު ކުރެވޭނެ ﷲ ތިޔަބައިމީހުންނަށް ދެއްވި ނިޢުމަތްތަކާ ބެހޭ ގޮތުން ޤިޔާމަތް ދުވަހުގަ. ކޮންމެ ނިޢުމަތަކާ ބެހޭ ގޮތުން ސުވާލު ކުރެވޭނެ. ކޮންމެ ނިޢުމަތަކާ ބެހޭ ގޮތުން ސުވާލު ކުރެވޭނެ. އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ލިބޭ މިންވަރު އެވަރަކުން އަޅުގަނޑުމެންނަކަށް ނުފުދޭ ގިނަ ފަހަރަކަށް. ލިބޭ މިންވަރަކަށް ޝުކުރެއް ނުކުރޭ. ހަގީގަތުގަ މިކަން މި ދިމާވަނީ ކީއްވެގެން؟ އެއީ އަޅުގަނޑުމެންނަށް ގިނައިން މި ބެލެނީ އަޅުގަނޑުމެންނަށްވުރެ މަތީ ފަންތީގެ މީހުންނަށް. އަޅުގަނޑުމެންނަށްވުރެ ގިނަ ނިޢުމަތްތައް ލިބިފައިވާ މީހުންނަށް މި ބެލެނީ. އެގޮތަށް ބެލުނީމަ މި ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފައިވާ ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް ހަނދާން ނެތިގެން މިދަނީ. އަޅުގަނޑުމެންނަށް ދެއްވާފައި ހުރި ނިޢުމަތްތަކެއް އޭރަކުން ހަނދާނެއް ނުވޭ. ކުރިން ވެސް ބަޔާން ކުރެވުނު ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ މީސްތަކުންގެ އެކި ފަންތިތަކަށް ލައްވާފަ މިއޮތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިއޮތީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މެދުވެރި ކުރައްވާ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، انظروا إلى من أسفل منكم. انظروا إلى من أسفل منكم. ތިޔަބައިމީހުން އަބަދުވެސް ބަލާށޭ ތިޔަބައިމީހުންގެ ދަށްފަންތީގެ މީހުންނަށް. ولا تنظروا إلى من هو فوقكم. ތިޔަބައިމީހުންގެ މަތީ ފަންތީގެ މީހުންނަށް ތިޔަބައިމީހުން ނުބަލާށޭ. فهو أجدر ألا تزدروا نعمة الله عليكم. އެގޮތޭ އެންމެ އެކަށީގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ދެއްވާފައިވާ ނިޢުމަތްތައް އެއީ ކުޑަ އެއްޗެއް ގޮތުގަ ތިޔަބައިމީހުން ނުދެކުމަށް. އެގޮތޭ އެންމެ އެކަށީގެން ވަނީ. އެއީ ދަށްފަންތީގެ މީހާޔަށް ބެލީމަ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފައިވާ ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ. އަޅުގަނޑުމެން އެނގިގެން ދާނެ. އަޅުގަނޑުމެންނަށް ނިޢުމަތެއް އުނިވެފައިވާ ނަމަ، އެއަށްވުރެ ގިނަ ނިޢުމަތްތައް އުނިވެފައިވާ މީހާޔަށް ބަލާ. އެއަށްވުރެ ގިނަ ނިޢުމަތްތައް އުނިވެފައިވާ މީހާޔަށް ބަލާ. އެކަމަކު އެއަށްވުރެ ގިނަ ނިޢުމަތްތައް ލިބިފައިވާ މީހާޔަށް ބެލީމާ، ދެން އޭނަޔަށް ﷲ ދެއްވާފަ ހުރި ނިޢުމަތްތަކެއް އޭނަ ހަނދާނެއް ނުވާނެ. މިއޮތީ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ، ﷲ ގެ ނިޢުމަތްތަކަށް ތިބާއަށް ޝުކުރު އަދާ ކުރެވޭނެ މިގޮތަށް ތިބާ ކަންތައް ކުރީމާ، އަބަދުވެސް ތިބާ ބަލާށޭ ތިބާއަށްވުރެ ދަށްފަންތީގެ މީހުންނަށް، ތިބާއަށްވުރެ މަދު ނިޢުމަތް ލިބިގެންވާ މީހުންނަށް ތިބާ ބަލާށޭ. ތިބާއަށްވުރެ ގިނަ ނިޢުމަތްތައް ލިބިފައިވާ މީހާއަށް ތިބާ ނުބަލާށޭ. ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ގަބޫލު ނުކުރާ މީހުންނަށް ވެސް ނިޢުމަތްތައް ދެއްވި. އަދި މުއުމިނުންނަށް ވެސް ދެއްވި ނިޢުމަތްތައް. ތަފާތު ކުރައްވާފަ މިއޮތީ، އަޅުގަނޑުމެން އަބަދުވެސް ބަލަން އަންގަވާފަ މިއޮތީ އަޅުގަނޑުމެންނަށްވުރެ ނިކަމެތިންނަށް. އަބަދުވެސް ތިޔަބައިމީހުންނަށްވުރެ ނިކަމެތިންނަށް ތިޔަބައިމީހުން ބަލާށޭ. އޭރުން ތިޔަބައިމީހުންނަށް ﷲ ގެ ނިޢުމަތްތަކުގެ އަގު ވަޒަން ކުރެވޭނެ. އެއްފައި ނެތް މީހާ، ދެފައި ނެތް މީހާއަށް ބަލާށޭ. އެއް އަތް ނެތް މީހާ، ދެ އަތް ނެތް މީހާއަށް ބަލާށޭ. އެގޮތަށް ބެލީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތަކުގެ އަގު ވަޒަން ކުރެވިގެން ދާނެ އަޅުގަނޑުމެންނަށް. އެމަ އެގޮތަށް އަޅުގަނޑުމެން ކަންތައް ކުރަން އަންގަވާފަ މިއޮތީ. އޭރުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ މިންވަރަށް ރުހެވޭނެ އޭރަށް. ﷲ ކުރައްވާ ނިޔާއަށް ރުހެވޭނެ އޭރަށް. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާ ނިޔާ އެއީ އެންމެ ޢަދުލުވެރި ނިޔާ އެއީ. އެންމެ ޢަދުލުވެރި ނިޔާ އެއީ. އެއްގޮތަކަސް އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ އެއްވެސް އަޅަކަށް އެކަލާނގެ އަނިޔާވެރި ވޮޑި ނުގަންނަވާނެ. އެއްވެސް އަޅަކަށް. އެއްވެސް އަޅަކަށް ﷲ އަނިޔާވެރިވެވޮޑި ނުގަންނަވާނެ. ﷲ ވަޙީ ކުރައްވާފައިވަނީ، "وما أنا بظلام للعبيد." ތިމަން ﷲ އެއްވެސް އަޅަކަށް އަނިޔާވެރިވެވޮޑި ނުގަންނަވާނަމޭ. ޤިޔާމަތް ދުވަހުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް އެބައިމީހުން ކުޅަ ޢަމަލުތަކުގެ ޖަޒާ ޢަދުލުވެރިކަމާއެކުގަ ދެއްވަވާނެ. ދެއްވާ ނިންމުމަށްފަހުގަ ކާފަރުންނަށްވެސް ބޭއިޚްތިޔާރުގަ ބުނެވޭނެ، "وقضي بينهم بالحق." އެދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤަށް ނިޔާ ކުރައްވާ ނިންމަވާނެ. ނިންމެވީމަ ކާފަރުންނަށްވެސް ބޭއިޚްތިޔާރުގަ ބުނެވޭނެ، "وقيل الحمد لله رب العالمين." ﷲ އަށް ޙަމްދު ހުއްޓޭ އެކަލާނގެ ޢާލަމްތަކުގެ ވެރި އިލާހެއް. ކާފަރުންނަށްވެސް ބުނެވޭނެ އަލްޙަމްދުލިއްލާހި. ﷲ ގެ ނިޔާގެ ޢަދުލުވެރިކަން ފެނިފަ. އެކަމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އަޅަކަށް އަނިޔާވެރިވޮޑި ނުގަންނަވާ. އެކަން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބައެއް ޙާލަތްތަކުގަ އިންސާނާގައި ދެރަ ގޮތެއް ކަލާނގެ މިންވަރުފުޅުން ކުރިމަތި ކުރެއްވިޔަކަސް ޙަޤީޤަތުގަ އެއީ އޭނާ ހެވަކަށް. އޭނާ ހެވަކަށް އެކަން އޭނާ މިންވަރު ކުރެއްވީ. އޭގެ ސަބަބުން ބައިވަރު ފައިދާތައް އޭނާއަށް އެބަހުރި. އޭނާ ބައިވަރު ފިލާވަޅުތައް ﷲ އެބަ ދެއްވާ އޭގެ ޒަރީޢާއިން. ﷲ ގެ މަގަށް ރުޖޫޢަވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ހިތްވަރު ދެއްވާ އޭގެ ޒަރީޢާއިން އެބަ. ތައުބާވުމަށް ފުރުޞަތު ދެއްވާ އެބަ. ތައުބާވުމަށް ހަނދާންކޮށްދެއްވާ އެބަ. އޭގެ ޒަރީޢާއިން އޭނާގެ ފާފަތައް ފުއްސަވާ ދެއްވާ އެބަ. އޭގެ ޒަރީޢާއިން އޭނާގެ ދަރަޖަތައް އުފުއްލަވާ ދެއްވާ އެބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކިހާ ބައިވަރު ކަމެއް ވެގެން މިދަނީ އެ ކުރިމަތިވާ މުޞީބާތުގެ ޒަރީޢާއިން. އެހެންކަމުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅާދެކެ ޙަޤީޤަތުގަ ލޯބިވޮޑިގަތުމުގެ ވެސް ޢަލާމާތެއް. އެއީ އޭނާއަށް އިމްތިޙާނުތައް ކުރިމަތި ވުން ދުނިޔޭގަ. އެއީ އޭގެ ޒަރީޢާއިން އޭނާގެ ފާފަތައް ފުހެވިގެން އެބަދޭ، އޭނާގެ ދަރަޖަތައް މަތިވެރިވެގެން އެބަދޭ، އޭނާއަށް ﷲ ގެ މަތިން ހަނދުމަވޭ އެބަ. އެ މުޞީބާތް ޖެހޭ މީހާ އޭނާ ﷲ ގެ މަތިން ހަނދުމަ ކުރާނެ އޭނާ. މުޞީބާތް ޖެހި ގޮތް ހުސްވެފަވާ މީހާ އެއީ ކާފިރެއް ކަމުގަ ވިޔަސް، އޭނާއަކަށް ދެވަނަ ފަރާތެއް ހަނދުމައެއް ނުކުރެވޭނެ ﷲ ފިޔަވާ. އެއީ ޠަބީޢަތް. ޠަބީޢަތް އެނބުރި ރުޖޫޢަވެގެން އަންނަ ވަގުތެއް އެއީ މުޞީބާތް ޖެހި ގޮތް ހުސްވާ ވަގުތުގަ. އެއީ ޠަބީޢަތް އެނބުރި ރުޖޫޢަވެގެން އަންނަ ވަގުތެއް އެއީ. އެއީ ކާފިރެއް ކަމުގަ ވިޔަސް، މުސްލިމެއް ކަމުގަ ވިޔަސް. އެއީ މައްކާގެ މުޝްރިކުންނާ ބެހޭ ގޮތުން ވެސް އޮތީ ﷲ ވަޙީ ކުރައްވާފަ، "فإذا ركبوا في الفلك دعوا الله مخلصين له الدين." އެމީހުން ނަވަށް ސަވާރުވެ، ކަނޑުގަދަވެ، ދެން ވާ ޣަރަޤުވެދާނެހެން ހީވީމާ، އެމީހުން އަޅުކަން ކުރަމުންދާ ހުރިހާ އިލާހުންތައް މަތިން އެމީހުން ހަނދާން ނެތޭ، އަދި އިޚްލާޞްތެރިކަމާއެކުގަ ﷲ އަށް ދުޢާކޮށް ދަންނަވައޭ، އެ މުޞީބާތުން ސަލާމަތްކޮށްދެއްވުމަށް. ﷲ އަށް ދަންނަވަނީ އެވަގުތުގަ ﷲ ފިޔަވާ އެހެން ފަރާތެއް އެއްވެސް މީހަކު ހަނދާނެއް ނުވާނެ. އެއްވެސް މީހަކު ޠަބީޢަތް ރުޖޫޢަވެގެން އަންނާނެ އެވަގުތުގަ. އެހެންމާ އެ މުޞީބާތް ޖެހޭ ވަގުތުގަ ﷲ ގެ މަތިން ކޮންމެ މީހަކުވެސް ހަނދާން ކުރާނެ. ކޮންމެ މީހަކުވެސް ހަނދާން ކުރާނެ މުޞީބާތް ޖެހޭ ވަގުތުގަ. އެކަމް މުޞީބާތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް މި ކުރިމަތި މި ކުރައްވަނީ، އޭނާއަށް ވަރަށް ގިނަގުނަ ފައިދާތަކެއް އޭގަ އެކުލެވިގެން ވާތީވެ. އެކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ. އެހެންކަމުން އަޅުގަނޑުމެން އެކަންކަން ވިސްނާ ފިކުރުކޮށް، ﷲ ގެ ނިޔާއަށް އަޅުގަނޑު ރުހިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުން ލިބިގެން ދާނެ. ހިތްހަމަޖެހުން ލިބިގެން ދާނެ، އީމާންކަން ތާޒާވެގެން ދާނެ އަޅުގަނޑުމެންގެ. އީމާންކަން ތާޒާވެގެން ދާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، "إن من ضعف اليقين، إن من ضعف اليقين"، އީމާންކަން ބަލިކަށިވުމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ނިޢުމަތްތަކުގެ މައްޗަށް، އީމާންކަން ބަލިކަށިވުމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާފަ، "أن ترضي الناس بسخط الله"، ﷲ ނުރުއްސަވާފަ މީސްތަކުން ރުއްސަން މަސައްކަތް ކުރުން. އެއްކަންތައް. އީމާންކަން ބަލިކަށިވުމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ އެއީ، ﷲ ނުރުއްސަވާފަ މީސްތަކުން ރުއްސަން މަސައްކަތް ކުރުން. "وأن تحمدهم على رزق الله"، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ރިޒުޤުގެ މައްޗަށް މީސްތަކުންނަށް ތަޢުރީފް ކުރުމާ. "وأن تذمهم على ما لم يؤتك الله"، އަދި ﷲ ނުދެއްވާ އެއްޗަކަށް މީސްތަކުންނަށް އެއްޗިހި ގޮވާ މަލާމާތްކޮށް ހެދުން. މީ އީމާންކަން ބަލިކަށިވުމުގެ ތެރެއިން ހިމެނޭ ކަންތައްތަކެއް. އީމާންކަން ބަލިކަށިވުމުގެ ތެރެ. ﷲ ނުރުއްސަވާފަ މީސްތަކުން ރުއްސަން މަސައްކަތް ކުރުން. ޙަޤީޤަތުގަ މީސްތަކުންގެ ރުހުމެއްވެސް ނުލިބޭނެ އޭރަކަށް. މީސްތަކުންގެ ރުހުމެއްވެސް ނުލިބޭނެ އޭރަކަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރަން، ޢާއިޝަތުގެފާނު ރިވާ ކުރައްވަނީ، ﷲ ގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވާފައި ވަނީ، "من التمس رضا الله بسخط الناس." މީސްތަކުން ނުރުއްސާފަވެސް ﷲ ރުއްސަވަން މަސައްކަތް ކުރާ މީހާ، "رضي الله عنه وأرضى عنه الناس." ﷲ އޭނާ ރުހިވޮޑިގަންނަވާނެތޭ، އަދި މީސްތަކުން ވެސް އޭނާއަށް ރުއްސަވާ ދެއްވާނެތޭ. މީސްތަކުން ރުއްސަވާ ދެއްވާނެތޭ. އެކަމަކު، ومن التمس رضا الناس بسخط الله، ﷲ ނުރުއްސަވާފަ މީސްތަކުންގެ ރުހުން ހޯދަން މަސައްކަތް ކުރާ މީހާ، سخط الله عليه، ﷲ އޭނާގެ މައްޗަށް ނުރުހުންތެރި ވޮޑިގަންނަވާނެތޭ. އަދި، وأسخط عليه الناس، އަދި މީސްތަކުން ވެސް އޭނާގެ މައްޗަށް ނުރުއްސަވާނެތޭ. މީ ނަތީޖާއަކީ. އެކަމަކު އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ މީސްތަކުން ރުއްސަން މި މަސައްކަތް ކުރެވެނީ. ﷲގެ ރުހިވޮޑިގަތުން ދޫކޮށްލާފަ، ﷲ ރުހިވޮޑިގަތަސް ނުގަތަސް، މީސްތަކުން ރުއްސޭތޯ މި މަސައްކަތް ކުރަނީ، މީހުންގެ ރުހުން އެދިގެން މި މަސައްކަތް މި ކުރަނީ، މީހުންގެ ރުހުމަށް މި އެދެވެނީ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް. އަދި ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނިޢުމަތްތައް ދެއްވަނީ، އެކަލާނގެ ރިޒުޤު ދެއްވަނީ، އެކަލާނގެ ދެއްވާ ރިޒުޤުގެ މައްޗަށް މީހުންނަށް މި އަޅުގަނޑުމެންނަށް ތަޢުރީފު މި ކުރަނީ. މީހުންނަށް ވެސް ތަޢުރީފު ކުރޭ މައްސަލައެއް ނެތް. އެކަމަކު ﷲ އަށް ތަޢުރީފު ކުރުމަށް ފަހުގަ، ﷲ އަށް ތަޢުރީފު ކުރުމަށް ފަހުގަ އެކަލާނގެ އެ ނިޢުމަތް އޭނާ މެދުވެރިވުމަށް، އޭނާ ލިބުމަށް މެދުވެރިވި ސަބަބު އެ މީހާ ދެން ތަޢުރީފު ކުރޭ، ﷲ އަށް ތަޢުރީފު ކުރުމަށް ފަހުގަ. ދެން ﷲ ނުދެއްވާ އެއްޗެއްގެ މައްޗަށް އޭނާ ނުޖެހޭ ކޮންމެ މީހުންނަށް އެއްޗެހި ގޮވާ ހަދާކަށް. ﷲ ނުދެއްވާ އެއްޗެއްގެ މައްޗަށް، ﷲ ނުދެއްވަން އިރާދަ ކުރައްވާފި އެއްޗެއް އޭނާއަކަށް ނުލިބޭނެ. އޭނާއަކަށް ނުލިބޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ލިޔުއްވާފައި ރިޒްޤެއް އޭނާއަށް ލިބޭނީ، އެނޫން މިންވަރެއް އޭނާއަކަށް ނުލިބޭނެ. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، ތިމަން ކަލޭގެފާނުގެ ހިތްޕުޅަށް ﷲ އިލްހާމު ކޮށްދެއްވި، އެ ޖިބްރީލްފާނު މެދުވެރި ކުރައްވާ، އެއްވެސް ނަފްސެއް މި ދުނިޔެ ދޫކޮށެއް ނުދާނެ، އޭނާއަށްޓަކާ ﷲ ލިޔުއްވާފައިވާ ރިޒްޤެއް ނުކައޭ. އެއްވެސް ނަފްސެއް އޭނާއަށް ﷲ މިންވަރު ކުރައްވާފައިވާ އެއްޗެއް އޭނާ ލިބިގަނެގެން އޭނާ މި ދުނިޔެ ދޫކޮށްފަ ދާނީ. ﷲ އޭނާއަށްޓަކާ ލިޔުއްވާފައިވާ އެއްޗެއް އޭނާ ހިފައިގެން ދާނީ. އޭނާ އެ އެއްޗެއްގެ ބޭނުން ހިފާފަ އޭނާ ދާނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ﷲގެ ނަބިއްޔާއަށް އޮތީ ވަޙީގެ ޒަރީޢާއިން ބަޔާން ކޮށްދެއްވާފަ، އެއްވެސް ނަފްސެއް މަރެއް ނުވާނެ، ދުނިޔެ ދޫކޮށްފައެއް ނުދާނެ، އޭނާއަށް ﷲ ލިޔުއްވާފަ ހުރި ރިޒްޤެއް ވިއްޔާ ނުކައޭ، އެ ކައިގެން އޭނާ ދާނީ. އެއީ ރިޒްޤު ވަނީ މިންވަރު ކުރެވިފަ. އިންސާނާ އޭނާގެ މަންމަގެ ބަނޑުގަ ގަރުބަގަނެ 4 މަސް ވާ ދުވަހުގަ އޭނާގެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ފޮނުއްވާ މަލާއިކަތަކު ހަތަރު ކަމެއް ލިޔުއްވުމަށް އަމުރު ކުރައްވާފަ. ހަތަރު ކަމެއް ލިޔުއްވުމަށް އަމުރު ކުރައްވާފަ. އެއްކަމަކީ އޭނާގެ ރިޒްޤު، އަނެއްކަމަކީ އޭނާގެ އަޖަލު، އަނެއްކަމަކީ އޭނާއަކީ ބާއްޖަވެރިއެއްތޯ، އަނެއްކަމަކީ އޭނާއަކީ އަބާއްޖަވެރިއެއްތޯ. މި ހަތަރު ކަން ލިޔުއްވުމަށް މަލާއިކަތަކު އެ ފޮނުއްވަނީ 4 މަސް ވާ ދުވަހުގަ. އޭނާގެ މަންމަގެ ބަނޑުން އޭނާ ދުނިޔެއަށް އުފަންވެގެން މި އަންނަނީ މި ހަތަރު ކަން ލިޔެވިގެންވާ ހާލުގަ. އޭނާގެ ރިޒްޤު އޮތީ ލިޔެވިފަ، އަޖަލު އޮތީ ލިޔެވިފަ، އޭނާއަކީ ރަނގަޅު މީހެއްތޯ ނުވަތަ ނުބައި މީހެއްތޯ އޮތީ ލިޔެވި ނިމިފަ. ދެން މި ހުރިހާ ކަމެއް ވެސް މިހިރީ ޢަމަލާ ގުޅިފަ. ޢަމަލު ކުރީމަ އެކަން ޙާޞިލްވާނީ. ރިޒްޤު ވެސް ޙާޞިލްވާނީ ޢަމަލު ކުރީމަ. އޭނާގެ އަޖަލު ދެމި އޮންނާނީ ކޮންމެ ގޮތެއް ވެސް އޭނާ އެ ކަމަށްޓަކާ ވެސް ޢަމަލު ކުރީމަ. އޭނާ ބާއްޖަވެރިޔަކަށް ވެސް ވާނީ ޢަމަލު ކުރީމަ. އަބާއްޖަވެރިޔަކަށް ވެސް ވާނީ ޢަމަލުތަކެއް ކުރީމަ. މި ހުރިހާ ކަމެއް މިހިރީ ޢަމަލާ ގުޅިފަ. ރިޒްޤު ވެސް އޮތީ ލިޔެވިފަ. ރިޒްޤު ވެސް އޮތީ ލިޔެވިފަ، އެ ރިޒްޤެއް ނުލިބޭނެ އެނދުމަތީ އޮވެގެންނެއް. އެ ރިޒްޤަށްޓަކާ އޭނާ މަސައްކަތް ކުރީމާ ރިޒްޤު ލިބޭނެ. ބަލިވީމާ އެނދުމަތީ އޮއްވަ ޝިފާއެއް ނުލިބޭނެ. ޝިފާއަށްޓަކާ މަސައްކަތް ކުރީމާ އޭނާ ޝިފާ ލިބިގެން ދާނީ. ހަމަ އެފަދައިން ހެޔޮ ލަފާ މީހަކަށް ނުވެވޭނެ އޭނާ ޢަމަލުތަކެއް ނުކޮށެއް، ޢަމަލުތައް ކޮށްގެން ހެޔޮ ލަފާ މީހަކަށް އޭނާ ވާނީ. ހަމަ އެފަދައިން ނުބައި މީހެއްގެ ގޮތުގައި އޭނާ ވެގެން ދާނީ ޢަމަލުތަކެއް ކުރީމާ. އެކަމަކު އެ ހުރިހާ ކަމެއް މާ ކުރިން ލިޔުއްވިފަ އޮތީ. އޭނާއަކީ ސުވަރުގަވަންތަވެރިއެއްތޯ، ނުވަތަ ނަރަކަވަންތަވެރިއެއްތޯ، މާ ކުރިން ލިޔުއްވިފަ އޮތީ. އޭނާ ދުނިޔެއަށް އުފަންވުމުގެ ކުރިން، އޭނާ ރިޒްޤު ލިބިގެން ދާނެ މިންވަރު ލިޔުއްވިފަ އޮތީ. އޭނާ ދުނިޔެއަށް އުފަންވުމުގެ ކުރިން، އޭނާގެ އަޖަލު ލިޔުއްވިފަ އޮތީ އޭނާ ދުނިޔެއަށް އުފަންވުމުގެ ކުރިން. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެނޭ ހަމަ ކޮންމެ މީހަކު ރިޒްޤު ހޯދަން މަސައްކަތް ކުރަމުން ދާތަން. އޭނާ ކުރެވުނުހާ މަސައްކަތެއް އެބަ ކުރޭ ރިޒްޤު ތަނަވަސް ކުރަން. އަޖަލު ދިގުވޭތޯ، އެމީހަކަށް ކުރެވުނު މަސައްކަތެއް ވިޔާ އެބަ ކުރޭ. އޭނާ ދެވެން އޮތް ހިސާބަކަށް އެބަ ދޭ. އޭނާ ޝިފާ ލިބިގަތުމަށްޓަކާ، ފަރުވާ ހޯދުމަށްޓަކާ ބަލިތަކަށް. އެކަމަކު، ހެޔޮލަފާ މީހަކަށް ވުމަށްޓަކާ އޭނާ މަސައްކަތް ކުރާ ތަނެއް ނުފެނޭ. އެކަން އޭނާ އެ ދޫކޮށްލަނީ އޭނާ މިންވަރުފުޅަށް. އެކަން އެގޮތަށް ކުރީމާ ކަމަކު ނުދާނެ. ހަމަ ރިޒްޤު ހޯދުމަށް މަސައްކަތް ކުރާ ފަދައިން އޭނާއަކީ ބާއްޖަވެރިޔަކަށް ވޭތޯ ވެސް އޭނާ ޖެހޭނެ މަސައްކަތް ކުރާން. ބާއްޖަވެރިޔަކަށް ވޭތޯ މަސައްކަތް ކުރީމާ ބާއްޖަވެރިޔަކަށް ވެސް ވާނީ. ރިޒުގު ހޯދަން މަސައްކަތް ކުރީމާ އަޅުގަނޑުމެން ރިޒުގު އެބަ ލިބޭ. އެކަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. އަޖަލު ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރީމާ އަޖަލު ވެސް އެބަ ދެމެހެއްޓޭ އެބަ. އެކަން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަމުން އެދަނީ. ޢަމަލާ ގުޅިފަ އެހެރީ. ހަމަ ބާއްޖަވެރިޔަކަށް ވެސް ވާނެ، ބާއްޖަވެރިޔަކަށް ވުމަށްޓަކާ މަސައްކަތް ކުރީމާ ސުވަރުގެ ލިބިގެން ދާނެ އޭނަޔަށް. ސުވަރުގެ ވެސް ލިބިގެން ދާނެ އޭނާ އެކަން ޙާޞިލު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކޮށްފިއްޔާ. މަސައްކަތެއް ނުކޮށް ހުރެއްޖެ ކަމުގަ ވާނަމަ އޭނާ ވެގެން ދާނެ ނަރަކަވަންތަވެރިޔަކަށް. ނަރަކަވަންތަވެރިޔަކަށް ވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާކުރައްވާފަ މިހިރީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާކުރައްވާފަ މިހިރީ ކަންތައްތައް، އެ ކަންތައްތައް ވުމަށްފަހުގަ ނޫނިޔާ އަޅުގަނޑުމެންނަކަށް އެކަމެއް ނޭނގޭ. އަޅުގަނޑުމެންނަކަށް އެކަމެއް ނޭނގޭ، އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ އެއްވެސް ޙާލެއްގަ އެނދުމަތީ އޮވެފަ ތިމަންނަ އޮންނާނީ އެނދުމަތީގައޭ، އެއްވެސް މަސައްކަތެއް ތިމަންނައެއް ނުކުރާނަމޭ، ތިމަންނައަށް ﷲ ލިޔުއްވާފަ އޮތް ރިޒްގެއްވިޔާ ތިމަންނައި ގާތަށް އަންނާނެއެކޭ. އެހެން އެއްވެސް މީހަކު ނުވެސް ބުނޭ، އެހެން ބުނެފި މީހަކު އެއީ މޮޔައެއްކަމުގަ މީހުން ދެކޭނީ. އެކަމަކު ރިޒްގު އޮތީ ލިޔުއްވިފަ. އެންމެންނަށް އެބަ އެނގޭ ލިޔުއްވިފަ އޮތީ ރިޒްގު. އެއަށްވުރެ އިތުރެއްވެސް ނުވާނެ، މަދެއްވެސް ނުވާނެ. ﷲ ލިޔުއްވާފަ އޮތީ. އޭނަގެ އަޖަލު، އޭނަ ކިތަންމެ ބޭސްފަރުވާއެއް ކުރިޔަސް ދިގެއްވެސް ނުވާނެ، މަދެއްވެސް ނުވާނެ، އުންޏެއްވެސް ނުވާނެ. އެކަންވެސް އެނގޭ އޭނައަށް. އެކަމަކު އެއްވެސް މީހަކު ނޯވޭ ބަލިވީމާ އެނދުމައްޗަށް އެއްލާލާފަ ތިމަންނައަށް މިކަމުގެ ޝިފާ ލިބެން އޮތިއްޔާ ޝިފާ ލިބޭނެ، ތިމަންނަ ބޭސްފަރުވާއެއްވެސް ނުކުރާނަމޭ، ތިމަންނަ އޮންނާނީ މިހެން. ﷲ ޝިފާ ދެއްވަންޏާ ދެއްވަފާނެ ނޫންހޭ، ނުދެއްވަންޏާ ދެން މަރުވެދާނެ ނޫންހޭ. ނޯވޭ އެއްވެސް މީހަކު އެހެން ކިޔާފައެއް. މަސައްކަތް ކުރާތަން މި ފެންނަނީ. މަސައްކަތް ކުރާތަން މި ފެންނަނީ ހަމަ އެބީދައިން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަ ޖެހޭ ބާއްޖަވެރިޔަކަށް ވޭތޯ ވެސް. ތިމަންނަ މަސައްކަތް ކުރީމަ ހަމަ ބާއްޖަވެރިޔަކަށް ވެސް ވާނީ. ބާއްޖަވެރިޔަކަށް ވާނީ މަސައްކަތް ކުރީމައޭ. މަސައްކަތް ނުކޮށްފިޔާ ބާއްޖަވެރިޔަކަށް ނުވާނެ. މި ހުރިހާ ކަމެއް މިހިރީ ޢަމަލާ ގުޅިފަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި ނިޔާ ކުރައްވާފަ ކޮންމެ ގޮތަކަށް އޮތްކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އޮތީ މަސައްކަތް ކުރުން. މަސައްކަތް ކުރީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ތައުފީޤު ދެއްވާނެ. އަޅުގަނޑުމެންނަށް ތައުފީޤު ދެއްވާނީ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނިޔާގެ ދަށުން އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރައްވާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހޭނެ. ކެތްތެރިވާން ޖެހޭނެ. އަޅުގަނޑުމެން އެ މިންވަރުފުޅަށް ފާޑު ކިޔާގެން ނުވާނެ އަޅުގަނޑުމެން. ފާޑު ކިޔާގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅާ ދެކެ ލޯބިވެވޮޑިގަންނަވާ ކަމުގެ ޢަލާމާތެއް އެއީ، އެކަލާނގެ އެ އަޅާ އިމްތިޙާނު ކުރެއްވުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، إن الله إذا أحب قوما ابتلاهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔަކު ދެކެ ލޯބިވޮޑިގަންނަވާފި ކަމުގަ ވާނަމަ، އެބަޔަކު އެކަލާނގެ އިމްތިޙާނު ކުރައްވަތޭ. އެބަޔަކު އެކަލާނގެ އިމްތިޙާނު ކުރައްވަތޭ. فمن رضي فله الرضا. އޭނަ އެކަމަށް ރުހިއްޖެ ކަމުގަ ވާނަމަ، އޭނައަށް ވަނީ ﷲ ގެ ޙަޟްރަތުން ރުހިވޮޑިގަތުމޭ. ﷲ އެ ކުރެއްވި ނިޔާއަށް، ﷲ އެ ޖެއްސެވި މުޞީބާތަށް، އެ ޖެއްސެވި އިމްތިޙާނަށް އޭނާ ރުހިއްޖެ ކަމުގަ ވާނަމަ، އޭނައަށް އޮތީ ﷲ ގެ ޙަޟްރަތުން ރުހިވޮޑިގަތުމޭ. ومن سخط فله السخط. އެކަމަށް އޭނާ ނުރުހުންތެރިވެއްޖެ ނަމަ، އޭނާއަށް އޮތީ ﷲ ގެ ޙަޟްރަތުން ނުރުއްސެވުމޭ. ނުރުއްސެވުމޭ އޮތީ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުގަނޑުމެންގެ މައްޗަށް މި ކުރައްވާ ނިޔާއަށް އަޅުގަނޑުމެން ރުހެން ޖެހޭނެ. އެކަލާނގެ ކަމެއް އަޅުގަނޑުމެންނަށް މެދުވެރި ކުރެއްވީމާ، އަޅުގަނޑުމެން އެކަމަށް ފާޑު ކިޔާ، ނަމަ ކިޔާ ކަންތައް ކޮށްގެން ނުވާނެ. ނަމަ ކިޔާ ކަންތައް ކޮށްގެން ނުވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފައިވަނީ، احرص على ما ينفعك واستعن بالله. ތިބާޔަށް ފައިދާ ހުރި ކަންތައްތަކަށް ތިބާ ދަހިވެތިވާށޭ. އަދި ﷲ ގެ ޙަޟްރަތުން އެކަން ކުރުމަށް މަދަދަށް އެދޭށޭ. ތިބާޔަށް ފައިދާ ހުރި ކަންތައްތަކަށް ތިބާ ދަހިވެތިވާށޭ، އެކަން ކުރުމަށް ތިބާ މަސައްކަތް ކުރާށޭ، އަދި އެކަން ކުރުމަށް ތައުފީޤު ދެއްވާތޯ ﷲ ގެ ޙަޟްރަތަށް ދުޢާކޮށް، އެކަލާނގެ ޙަޟްރަތުން މަދަދަށް އެދޭށޭ. ولا تعجزن، ނުކުޅެދި ނުގަންނާށޭ. ހެޔޮ ކަންތައްތަކުން ނުކުޅެދި ނުގަންނާށޭ. އެކަންތައްތައް ކުރުމުގެ ތެރޭގަ، وإذا أصابك شيء، އެކަންތައްތައް ކުރުމުގެ ތެރޭގަ ތިބާޔަށް މުޞީބާތެއް ކުރިމަތިވެއްޖެ ކަމުގަ ވާނަމަ، فلا تقل، ތިބާ ނުބުނާށޭ، لو أني فعلت كذا وكذا لكان كذا وكذا. ތިމަންނަ މިވެނި އެވެނި ގޮތަކަށް ކަންތައް ކުރިނަމަ، މިވެނި އެވެނި ގޮތަކަށް ކަންތައް ވީހޭ. އެހެން ނުބުނާށޭ ތިބާ. އެހެން ނުބުނާށޭ ތިބާ. އެއީ، فإن لو تفتح عمل الشيطان، އެނީ އެގޮތަށް ﷲ ކުރިމަތި ކުރައްވާ މުޞީބާތްތަކުގެ މައްޗަށް ނަމަ ކިޔުމަކީ އެއީ ޝައިޠާނާގެ ޢަމަލުތައް ހުޅުވާލަދޭ ކަމެކޭ. ޝައިޠާނާގެ ޢަމަލުތައް ހުޅުވާލަދޭ ކަމެކޭ. އެހެންކަމުން މި ﷲ ގެ ނިޔާއިން ނުވަތަ އެކަލާނގެ މިންވަރުފުޅުން އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ނަމަ ކިޔާގެން ވާނެ. މިވެނި ގޮތަށް ކަންތައް ކުރިނަމަ އެވެނި މިވެނި ގޮތަކަށް ކަންތައް ވީހޭ. އެގޮތަށް ކިޔާގެން ނުވާނެ. އެއީ މިންވަރުފުޅަށް ފާޑު ކިޔުން އެއީ. އެއީ މިންވަރުފުޅަށް ފާޑު ކިޔުން، ﷲ ގެ ނިޔާޔަށް ފާޑު ކިޔުން އެއީ. އެއީ ﷲ ގެ ނިޔާޔަށް ފާޑު ކިޔުން އެއީ. އަޅުގަނޑުމެން މުއުމިނުންގެ ގޮތަށް ކަންތައް ކޮށްގެން ނުވާނެ. އެގޮތަށް ކަންތައް ކޮށްގެން ނުވާނެ. އެގޮތަށް ނަމަ ކިޔާގެން އެކަން ބަދަލެއް ނުވާނެ. ނަމަ ކިޔާގެން ކަން ބަދަލެއް ނުވާނެ. ﷲ ގެ ނިޔާއެއް ބަދަލެއް ނުވާނެ ނަމަ ކިޔަކަސް. އެމަ ދެން ކީއްކުރަން ނަމަ ކިޔަން؟ ﷲ މިންވަރު ކުރެއްވި ގޮތް ތިބާ ބުނާށޭ، قدر الله وما شاء فعل. މީ ﷲ މިންވަރު ކުރެއްވި ގޮތޭ މީ. މީ ﷲ މިންވަރު ކުރެއްވި ގޮތޭ، އެކަލާނގެ އިރާދަ ކުރެއްވި ގޮތަށޭ އެކަންތައް އެކަލާނގެ ކުރެއްވީ. އެގޮތަށް ތިބާ ބުނާށޭ. އެއްގޮތަކަށްވެސް ނަމަ ނުކިޔާށޭ އެކަންތައްތަކަށް. ނަމަ ނުކިޔާށޭ، ތިބާ ބުނާށޭ މީ ﷲ މިންވަރު ކުރެއްވި ގޮތޭ، އެގޮތަށް ﷲ އެކަންތައް ކުރެއްވީ. އެއީ އަޅުގަނޑުމެންގެ އީމާންކަން ހުންނަން ޖެހޭ ގޮތް އެއީ. އަޅުގަނޑުމެންގެ އީމާންކަން ހުންނަން ޖެހޭ ގޮތް. އެހެންކަމުން މިންވަރުފުޅު މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާ ނިންމަވާފަ. މިންވަރުފުޅު މިއޮތީ ލިޔުއްވާ ނިންމަވާފަ. ދެން އަޅުގަނޑުމެން މިކަމުގަ އަދި ވިސްނަން ޖެހޭ ކަމެއް އެބައިން. އެއީ މިންވަރުފުޅު އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިންމަވާފަ އޮތްކަމުގަ ވިޔަސް، ލިޔުއްވާ ނިންމަވާފަ އޮތްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މިންވަރުފުޅަށް ބަރޯސާކޮށް އަޅުގަނޑުމެން ޢަމަލުތައް ދޫކޮށްލާގެން ނުވާނެ. ޢަމަލު ކުރުން ދޫކޮށްލާގެން ނުވާނެ. އަޞްޙާބު ބޭކަލުން އެއްދުވަހަކު ﷲ ގެ ނަބިއްޔާ ސުވާލު ކުރައްވަނީ، އޭ ﷲ ގެ ނަބިއްޔާއޭ، ތިމަންނަމެން މި ކުރަމުންދާ ޢަމަލުތަކަކީ މީ އަލަށް ވަމުންދާ ކަންތައްތަކެއްތޯއޭ ނޫނީ ވެ ނިމިފަ އޮތް ކަންތައްތަކެއްތޯއޭ؟ ތިމަންނަމެން މި ކުރަމުންދާ ޢަމަލުތަކަކީ މީ އަލަށް ވަމުންދާ ކަންތައްތަކެއްތޯއޭ ނުވަތަ ވެ ނިމިފަވާ ކަންތައްތަކެއްތޯއޭ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ވެ ނިމިފަވާ ކަންތައްތަކެކޭ. ވެ ނިމިފަވާ ކަންތައްތަކޭ އެއީ. ދެން އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ އެހެން ވެއްޖިޔާ ތިމަންނަމެން ޢަމަލު ކުރުން ދޫކޮށްލާފަ، ތިމަންނަމެން މިންވަރުފުޅަށް ބަރޯސާކޮށްގެން ތިބެންވީހޭ ތިމަންނަމެން. ތިބެންހޭ ތިމަންނަމެން މިންވަރުފުޅަށް ބަރޯސާކޮށްގެން ދެން ވާނެ ގޮތެއް ވިޔާ ވާނެއް ނޫންހޭ ދެން އެހެންވީމާ. އެހިނދު ޙަދީޘްފުޅު ކުރައްވަނީ ކީކޭ؟ ޙަދީޘްފުޅު ކުރައްވަނީ، اعملوا، ތިޔަބައިމީހުން ޢަމަލު ކުރަމުން ދާށޭ، فكل ميسر لما خلق له. ތިޔަބައިމީހުން ކުރެ ކޮންމެ މީހަކީ ވެސް އެކަމަކަށްޓަކާ އެމީހަކު ހެއްދެވިފައިވާ ކަމެއް އެމީހަކަށް ފަހިވެގެންވާ މީހެކޭ. ތިޔަބައިމީހުން ކުރެ ކޮންމެ މީހަކީ ވެސް، ކޮންމެ މީހަކަށް ވެސް އެމީހަކު އެކަމަކަށްޓަކާ ހެއްދެވިފައިވާ ކަންތައް ވަނީ ފަހިވެގެންނޭ. ދެން އެކަލޭގެފާނު އާޔަތްތައް ކިޔަވާ ވިދާޅުވަނީ، فأما من أعطى واتقى وصدق بالحسنى فسنيسره لليسرى. فأما من أعطى واتقى، ﷲ ގެ މަގުގަ ހޭދަކޮށް، ތަޤްވާވެރިވެ، އަދި ހެޔޮބަސް ތެދުކުޅަ މީހާ، އޭނާއަށް ތިމަން ﷲ ފަސޭހަކަން ހުރި މަގަށް މަގުފަހިކޮށްދެއްވާ ހުށީމޭ. وأما من بخل واستغنى وكذب بالحسنى فسنيسره للعسرى. އަދި ބަޚީލުވެ، މުއްބާރުކޮށް، ހޭދަ ނުކޮށް، އަދި ނުބާ ބަސް، ނުބާ މަގު އިޚްތިޔާރު ކުޅަ މީހާ، އޭނާއަށް ތިމަން ﷲ ދަތިވެގެންވާ މަގަށް މަގުފަހިކޮށްދެއްވާ ހުށީމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ އަޅުގަނޑުމެން ތި އަންގަވާފަ، ޢަމަލު ކުރަމުން ދާށޭ، މިންވަރުފުޅަށް ބަރޯސާކޮށްގެން ނުތިބޭށޭ. އެއީ ﷲ ލިޔުއްވީތީވެ ނޫން އަޅުގަނޑުމެން ކަންތައްތައް މި ކުރަނީއޭ. އަޅުގަނޑުމެން ކުރާނެތީވެ ﷲ ލިޔުއްވީ. ﷲ ގެ ޢިލްމުފުޅުގެ ތަނަވަސްކަމުން ﷲ އޮތީ ލިޔުއްވާ ނިންމަވާފަ. ﷲ އަޅުގަނޑުމެން މަޖުބޫރު ކުރުވައިގެން އަޅުގަނޑުމެން ކަންތައްތައް ކުރަނީއެއް ނޫން. އެކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ. އެކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ. ދެން މިރޭގެ މި ދަރުސުގެ ފަހު ނުކުތާއެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ވާހަކަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޔާ ބަދަލުވާނެތޯ؟ ނިޔާ ބަދަލުވާނެތޯ؟ މިހާރު ޤަޟާ ޤަދަރު، ޤަޟާ ޤަދަރު، ޤަޟާ ޤަދަރު އެއް ލަފްޒެއްގެ ގޮތުގަ ބައެއް ޢިލްމުވެރިން މާނަ ކުރައްވާ، އެއް ލަފްޒެއްގެ ގޮތުގަ މާނަ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެއީ ހަމަ މިންވަރުފުޅު، އެއީ އެ ބަދަލެއް ނުވާނެ. އެކަމަކު ބައެއް ޢިލްމުވެރިން މި ދެ ލަފްޒު، ދެ ލަފްޒުގެ ގޮތުގަ އެބަ މާނަ ކުރައްވާ، القضاء والقدر، ޤަޟާއާ އަދި ޤަދަރު. ޤަޟާ އެއީ ނިޔާ، ﷲ ގެ ޤަދަރު އެއީ މިންވަރުފުޅު. މިންވަރުފުޅެއް ބަދަލެއް ނުވާނެ. ޤަޟާ އެބަ ބަދަލުވޭ ދުޢާއިން. ޤަޟާ ދުޢާއިން އެބަ ބަދަލުވާ ކަމަށް އެބަ ހުރި ބައެއް ޙަދީޘްތައް އައިސްފަ. ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ވެސް އައިސްފަ އެބައިން ކަމާ ގުޅިގެން، ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، يمحو الله ما يشاء ويثبت وعنده أم الكتاب. ﷲ އިރާދަ ކުރެއްވި އެއްޗެއް ފުއްސަވާލަ ދެއްވައޭ، އިރާދަ ކުރެއްވި އެއްޗެއް ސާބިތު ކުރައްވައޭ، އެހެނީ އެކަލާނގެ ޙަޟްރަތުގައި ވަނީ އުއްމުލް ކިތާބު، އެބަހީ ލައުޙުލް މަޙްފޫޡު. ލައުޙުލް މަޙްފޫޡު. އެކަލާނގެ އެދިވޮޑިގަންނަވާ އެއްޗެއް އެބަ ފުއްސަވާރި ދެއްވާ އެބަ. ފުއްސަވާރި ދެއްވާ އެބަ. ހަމަ އެފަދައިން ކަމުގަ އަނެއް ދަލީލަކީ، ޢުމަރުގެފާނު ޠަވާފު ކުރަން ހުންނަވާ އެކަލޭގެފާނު ދުޢާ ކުރައްވަނީ ﷲ، اللهم إن كنت كتبت علي ذنبا فامحه. އޭ ﷲ، މިއަޅާގެ މައްޗަށް އިބަ ﷲ ފާފައެއް ލިޔުއްވާފަވާ ނަމަ، އޭތި ފުއްސަވާރި ދެއްވާށޭ. މިއަޅާ ނުކުރެވޭ ގޮތަށް ހައްދަވާ ދެއްވާނދޭ. تمحو الله ما تشاء، تمحو ما تشاء وتثبت وعندك أم الكتاب. إنك تمحو ما تشاء وتثبت وعندك أم الكتاب. އެހެނީ ހަމަކަށަވަރުން އިބަ ﷲ އެދިވޮޑިގަންނަވާ އެއްޗެއް ފުއްސަވާލަ ދެއްވަމުއޭ، އަދި އެދިވޮޑިގަންނަވާ އެއްޗެއް ސާބިތު ކުރައްވަމުއޭ. އެހެނީ އިބަ ﷲގެ ޙަޟްރަތުގައި ވަނީ އުއްމުލް ކިތާބް، އެބަހީ ލައުޙުލް މަޙްފޫޡް. އެމަ ދުޢާއިން އެބަ ބަދަލުވޭ އެބަ ޤަޟާ. ދުޢާއިން އެބަ ބަދަލުވޭ ޤަޟާ. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، لا يرد القضاء إلا الدعاء. ޤަޟާ ރައްދެއް ނުކުރެވޭނެ ދުޢާއިން ފިޔަވާ. ދުޢާއިން އެބަ ރައްދުވޭ އެބަ ޤަޟާ. ބަދަލުވޭ އެބަ. ﷲ އަށް ދުޢާ ދެންނެވީމާ، އޭނަ ކުރިމަތިވާން އޮތް ބައެއް މުޞީބާތްތައް، ބައެއް ދެރަތައް އެބަ ކުރިމަތި ނުވެ އެބަ ދޭ އެބަ ދުޢާ ކުރީމާ. އެބަ ދުޢާއިން އެބަ ބަދަލުވޭ އެބަ. ޤަޟާ، ޤަޟާ މި ބަދަލުވަނީ. ޤަޟާ އެބަ އާދޭ، ޤަޟާ ސަނަވީ އެބަ އާދޭ، ޝަހަރީ އެބަ އާދޭ، ޔައުމީ އެބަ އާދޭ. އޭގެ މާނަޔަކީ އަހަރު ދުވަހުގެ ޤަޟާ، އަހަރީ ޤަޟާ، ޝަހަރީ ޤަޟާ، އެއީ މައްސަރަށް ﷲ ކުރައްވާ ޤަޟާ، އަދި ދުވަހަށް ކަނޑައެޅިފައިވާ ޤަޟާ އެބަ އާދޭ. އެމަ މި ޤަޟާތައް މި އަންނަނީ މިގޮތަށް، އެއް އަހަރުގެ ޤަޟާ، އެއް މަހުގެ ޤަޟާ، އެއް ދުވަހުގެ ޤަޟާ. މި ޤަޟާތައް މިގޮތަށް އަންނައިރުގަ ޤަޟާ އެބަ ބަދަލުވޭ ﷲ އަށް ދުޢާ ކުރީމާ، އެކަމަކު މިންވަރުފުޅެއް ބަދަލެއް ނުވާނެ. މިންވަރުފުޅެއް ބަދަލެއް ނުވާނެ. ޤަޟާ އެބަ ބަދަލުވޭ، އެބަހީ ނިޔާ، ﷲ ގެ ނިޔާ އެބަ ބަދަލުވޭ، ﷲ އަށް ދުޢާ ދެންނެވީމާ، އެހެންމަ ދުޢާއިން އެކަންތައްތައް ވޭ އެބަ. އޭތި ޙަދީޘްގަ ސާބިތުވާ، އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެންނަށް ދުޢާ ކުރެވިދާނެ، އޭ ﷲ، މިއަޅާއަށް ދެރަގޮތެއް ނިޔާ ކުރައްވާފަވާނަމަ، އެކަން ނުވާ ގޮތަށް ލައްވަވާނދޭވެ. އެކަން ނުވާ ގޮތަށް ލައްވަވާނދޭވެ. މިއަޅާ ބައްޔެއް މިންވަރު ކުރައްވާފަވާނަމަ، އެ ބަލި ނާންނަ ގޮތަށް މިންވަރު ކޮށްދެއްވާނދޭވެ. އެގޮތަށް އަޅުގަނޑުމެން ދުޢާ ކުރެވިދާނެ. އެގޮތަށް ދުޢާ ކުރެވިދާނެ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައިވާ ފަދައިން، އޭރުން ނިޔާ ހަމަ ބަދަލުވުން އެކަށީގެންވޭ. އޭނާ އަންނަން އޮތް ބައްޔެއް ނާސް އެބަދޭ. ނާސް އެބަދޭ. އެކަމުގެ ބައިވަރު ރިވާޔަތްތައް އެބަހުރި އައިސްފަ. އެހެންކަމުން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރަންވީ، އެކަލާނގެ އަޅުގަނޑުމެންނާ މެދުގަ ނިޔާ ކުރައްވާފައިވާ ގޮތަށް، އެ ނިޔާ ކުރައްވާފައިވާ އެ ގޮތްތަކަށް އަޅުގަނޑުމެންނަށް ރުހުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުމަށް ދުޢާ ކުރަންވީ. އަބަދުވެސް ﷲ ނިޔާ ކުރައްވާ ގޮތަށް އަޅުގަނޑުމެން ރުހެންވީ، އެކަމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވާތޯ ދުޢާ ކުރަންވީ. އޭރުން އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުން ލިބިގެންދާނެ. ދިރިއުޅުމުގަ ހިތްހަމަޖެހުން ލިބިގެންދާނެ. މާޔޫސްވުން ފިލާގެން ދާނެ އޭރަށް. މާޔޫސްވުން ފިލާގެން ދާނެ. އެއީ ގިނަ ފަހަރަށް މި ވާގޮތަކީ، އެފަދަ ދެރަތައް ކުރިމަތިވީމާ، ގޮތް ހުސްވާ ގޮތްވެސް އެބަ ވޭ ބައެއް މީހުން. އީމާންކަން ބަލިކަށިވުމުގެ ސަބަބުން އެކަން އެބަ ވެގެން އެބަ ދޭ އަމިއްލައަށް މަރުވުމާ ހަމަޔަށްވެސް. ބައެއް މީހުން އަމިއްލައަށް މަރުވެގެން ވެސް އެބަ ދޭ، އެފަދަ ހިތާމަތައް ކުރިމަތިވީމާ ގޮތް ހުސްވެގެން ދެން ހަދާނެ ގޮތެއް ނޭނގިގެން. އެމާ ﷲ ގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ، ﷲ އަޅުގަނޑުމެންނާ މެދުގަ ނިޔާ ކުރައްވާ ގޮތުގެ މައްޗަށް ރުހުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. އައްސަލާމު ޢަލައިކުމް. އާދެ، ވަރަށް ފުރިހަމަ އަޅުގަނޑުމެން އަޑުއަހާލަން ބޭނުންވާ ފަދަ މަޢުލޫމާތު ފުރިގެންވާ ދަރުސްކޮޅެއް ޝޭހު މި ދެއްވީ. އަޅުގަނޑުމެން ބޭނުންވަނީ އަދިވެސް މިފަދަ ޝޭހުގެ އިތުރު ދަރުސްތައް މުސްތަޤްބަލުގަ އިވިގެން ދިޔުން. ޝޭހު، ދެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ ސުވާލާ ޖަވާބު ޝޭހުގެ އިޒްނާއެކު. މި ސުވާލާ ޖަވާބުގަ އަޅުގަނޑުމެންނަށް އެބަ ހުރި ސުވާލުތަކެއް އައިސް. އެހެން އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރާނަން މި ގިނަ ސުވާލުތަކަށް ޖަވާބު ދެވޭތޯ. އެކަމަކު އަޅުގަނޑުމެން ވިސްނާފަ ވަނީ ގާތްގަނޑަކަށް ބައިގަޑިއިރު ވަރު ސުވާލާ ޖަވާބަށް ކުރިއަށް ގެންދުމަށް. ޝޭހު ޖަވާބު ދެއްވާއިރު ވީހާވެސް ކުރުކޮށް ދެއްވުން އެ އަޅުގަނޑު ވަރަށް ބޮޑު އެ އިލްތިމާސެއް. އޭރު ގިނަ ބޭފުޅުންގެ ސުވާލުތަކަށް ފުރުސަތު ދެވިގެން ދާނެ. އެހެންވީމަ ފުރަތަމަ ސުވާލު އަޅުގަނޑު ހުށަހަޅާނަން. ފުރަތަމަ ސުވާލުގަ ޝޭހު މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ދަންނަވާފަ އެބަވޭ މި މުސީބާތްތަކާ ބެހޭ ދަރުސްތަކެއް ޝޭހު ދެއްވާފަ. މި ދަރުސްތައް ދެއްވުމަށް ފަހު ޝޭހުއަށް ވެސް މި މުސީބާތްތަކެއް ހަގީގަތުގަ ކުރިމަތިވެގެން ދިޔައީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ ހަމަ މި އެ މުސީބާތްތަކުގަ އެކުގަ ވެސް ދައުވަތުގެ މައިދާނުގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާތަން، ވަގުތު ދެއްވާތަން. ޝޭހު މި ކަންކަމުގަ ކެތްތެރިކަން ތި ގެންގުޅުއްވަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ބޮޑު އިބްރަތަކަށް ވާނޭ މި ކެތްތެރިކަމާ ބެހޭ ގޮތުން މިފަދަ ކަމެއްގަ، މިފަދަ ހާލަތެއް މެދުވެރިވާ މީހަކު ހަގީގަތުގަ ކެތްތެރިވުމަށް ބޭނުން ކުރާނެ އުކުޅުތަކެއް. އާދެ، ކެތްތެރިކަމަކީ އެއީ ﷲ ދެއްވާ ތައުފީގެއް އެއީ ހަގީގަތުގަ. ދެން އަޅުގަނޑު އެހެރީ މުސީބާތްތަކާ ބެހޭ ދަރުސްތައް ދީފަ. ދެން އަޅުގަނޑު ކެތްނުކޮށްފިއްޔާ ދެން ކާކު ކެތްކުރާނީ އެ ހިސާބުން. އެހެންމާ އަޅުގަނޑުގެ ފަރާތުން ވެސް ނަމޫނާއެއް ފެންނަން ޖެހޭނެތާ. އަޅުގަނޑު އެ ދަރުސްތައް ދީފަ ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑު އެކަމަށް ކެތްތެރި ނުވެއްޖިއްޔާ، އެ ބަހާ އަމަލަކާ ދިމައެއް ނުވިތާ އޭރަކަށް. ބަހާ އަމަލަކާ އޭރަކުން ދިމައެއް ނުވި. އެހެންމާ އަޅުގަނޑު ވެސް މަސައްކަތް ކުރަނީ ކެތްތެރިވެވޭތޯ. ހަމަ އަޅުގަނޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކުރިމަތިވާ މި އިމްތިޙާނުތަކަށް ކެތްތެރިވެވޭތޯ އަޅުގަނޑު ވެސް މަސައްކަތް ކުރަނީ. ދެން ހަމަ ﷲ ތައުފީޤު ދެއްވާނެ. އަޅުގަނޑު ދުޢާ ވެސް ކުރަން ﷲ އަޅުގަނޑަށް ކެތްތެރިކަން ދެއްވާތޯ. ދެން ކޮންމެ ގޮތެއްވިޔަސް ހަމަ އެ ދަރުސްތައް އަޅުގަނޑު ވަރަށް ގިނަ ދަރުސްތައް ދީފަ ހުންނާނެ މުސީބާތްތަކާ ބެހޭ ގޮތުން. އެ އަޅުގަނޑަށް ވެސް އެ ޖެއްސެވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަގީގަތުގަ އެއީ ބަހާ އަމަލާ ދިމާވޭތޯ ﷲ ބައްލަވާނެ. ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑު އެ ދަރުސްތައް ދީފަ އަޅުގަނޑަށް މުސީބާތެއް ޖެހުނީމަ އަޅުގަނޑު ކެތްތެރިވޭތޯ ވެސް ﷲ ބައްލަވާނެ. އެހެންމާ އަޅުގަނޑަށް ވެސް ކުރިމަތިވާނެ ކޮންމެ ގޮތެއްވިޔަސް މުސީބާތްތައް. އަޅުގަނޑު ވަކި އެއަކުން ސަލާމަތެއް ނުވާނެ. އެހެންމާ އަޅުގަނޑަށް ވެސް ހަމަ ޖެހިފަ މީނީ މުސީބާތްތައް. ކޮންމެ ގޮތެއްވިޔަސް ހަމަ އަޅުގަނޑު ވެސް މަސައްކަތް ކުރަމުން މިދަނީ ކެތްތެރިވެވޭތޯ. ދެން ކެތްތެރި ވެވޭނީ އީމާންކަން ވެސް ހުރެގެން. އީމާންކަން ވެސް ހުރެގެން ހަމަ އެއާއެކު އެކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ވެސް ކުރަން ޖެހޭނެ ﷲ ކެތްތެރިކަން ދެއްވާތޯ. އެކަމަކު މުސީބާތް ޖެހުނީމާ ކެތްތެރިކަމަށް ދުޢާ ކުރާނީ. އޭގެ ކުރިން ކެތްތެރިކަމަށް ދުޢާ ކޮށްގެން ނުވާނެ. އެއީ ﷲގެ ނަބިއްޔާ އެއްދުވަހަކު އަޑު އެއްސެވި މީހަކު ކެތްތެރިކަމަށް އެދި ދުޢާ ކުރަނިކޮށް، ﷲގެ ނަބިއްޔާ އޭނަ މަނާ ކުރެއްވި، ދެންނެވި، ތިބާ ތި އެދެނީ މުސީބާތް ޖެއްސެވުމަށޭ. ތިބާ ތި އެދެނީ ﷲގެ ޙަޟްރަތުން މުސީބާތް ޖެއްސެވުމަށޭ. ތިގޮތަށް ކެތްތެރިވުމަށް ނޭދޭށޭ، ﷲގެ ޙަޟްރަތުން ޢާފިޔަތަށް އެދޭށޭ، މުސީބާތް ޖެހުނީމާ ދެން ކެތްތެރިވުމަށް އެދޭށޭ، ކެތްތެރިވުމުގެ ތައުފީޤު ދެއްވާތޯ އެދޭށޭ. މުސީބާތް ޖެހުމުގެ ކުރިން ކެތްތެރިވުމަކަށް އެދިގެން ނުވާނެ. އޭރުން އެ އެދެވެނީ މުސީބާތަށް. އެ ﷲ މުސީބާތް ޖައްސަވާ ދެއްވާންދޭވެ، ދެން ތިމަންނަ ކެތްތެރިކަން ދެއްވާންދޭވެ. އެހެން އެ ބުނެވެނީ އަސްލުގަ. އެހެންމަ މުސީބާތް ޖެހުމުގެ ކުރިން ކެތްތެރިކަމަށް ދުޢާ ކޮށްގެން ނުވާނެ. އާދެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން އެންމެނަށްވެސް ވަރަށް ބޮޑު އިބްރަތަކަށް ވެގެން ދާނެ ކަންނޭނގެ ޝޭހުގެ އެ ހާލަތު އެގޮތަށް ހުރިކަމުގަ ވީ ނަމަވެސް ހަމަ ދިގު ދަތުރުތަކަކަށް ފަހު އަޅުގަނޑުމެންނަށް މި ޝޭހު އުޅުއްވަނީ ނައިފަރުގަ. އެހެން ނަމަވެސް ހަމަ ހުޅުމާލެ އައިސް ވަގުތު ދެއްވާ މި ތަނުގަ އަޅުގަނޑުމެންނަށް އިބްރަތުން ފުރިގެންވާ ދަރުސްތަކެއް މި ދެއްވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭހު. ދެވަނަ ސުވާލަކީ، އެއްވެސް މީހަކު ތަގުވާވެރިވާން މަސައްކަތްކުރި ނަމަވެސް، ފާފަ ކުރެވޭނެ، އަދި ނުކުރެވޭ އެއްވެސް މީހަކު ނުހުންނާނެ ކަމަށް އައިސްފަވޭ. ތަގުވާވެރިވާން މަސައްކަތްކުރި ކަމުގަ ވިޔަސް، ކޮންމެ މީހަކަސް ފާފަ ކުރެވޭނެ ވާހަކަ އައިސްފަވޭ. މިކަމުގެ ތަފްސީލެއް ދެއްވަފާނަންތޯއޭ؟ އެއީ. އާދެ، ކިތަންމެ ބޮޑު ތަޤްވާވެރިޔަކަށް ވިޔަސް އޭނާއަށް ހަމަ ފާފަ ކުރެވޭނެ. އެގޮތަށް ﷲ އިންސާނުން ލައްވާފައިވަނީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅެއް އެއީ އަލްޣަފޫރު، އަލްޣައްފާރު. އެ ސިފަފުޅުތައް ސާބިތުވެގެން ވެސް މި ދަނީ އިންސާނާއަށް ފާފަ ކުރެވޭނެތީވެ. ފާފަ ކުރެވޭނެތީވެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، "لو أنكم لم تذنبوا." ތިޔަބައިމީހުންނަކީ ތީ ފާފަ ނުކުރެވޭ ބައެއްކަމުގަ ވީ ނަމަ، "لذهب الله بكم." ތިޔަބައިމީހުން ﷲ ނައްތަވާލައްވާފީހޭ. "ولجاء بقوم آخر." ދެން އެހެން ބަޔަކު ﷲ ގެންނަވައިފީހޭ، يذنبون، އެމީހުން ފާފަ ކުރާނެތޭ، ثم يستغفرون الله، ދެން އެބައިމީހުން ﷲގެ ޙަޟްރަތަށް ފާފަ ފުއްސެވުމުގެ އެދި ދަންނަވާނެތޭ، فيغفر لهم، ދެން ﷲ އެބައިމީހުންގެ ފާފަތައް ފުއްސަވައި ދެއްވާނެތޭ. އެމާ ފާފަ ކުރެވޭނެ ކޮންމެ މީހަކަށް ވިޔަސް. އެ ކިތަންމެ ތަޤްވާވެރިއެއްކަމުގަ ވިޔަސް، އެ ފާފަޔަކުން ސަލާމަތެއް ނުވާނެ. އެއީ އިންސާނެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހާމަކޮށްދެއްވާނެ އޭނާގެ ކޮންމެސް ފާފަޔަކުން. އަދި އޭނާއަށް އެ ފާފަ ކުރެވުނީމާ، އޭނާ އެ ފާފަ ފުއްސެވުމަށް އެދި ﷲގެ ޙަޟްރަތުގަ ދަންނަވާނެ. ދެންނެވީމަ ﷲ ފުއްސަވައި ދެއްވަވާނެ. އެއީ ﷲ އުފާވެވޮޑިގަންނަވާ ކަމެއް. އެއީ އޭނާ ފާފަ ކުރެވުނީމާ ﷲގެ ޙަޟްރަތަށް ދެންނެވުން. ދެން ހެޔޮލަފާ މީހުންގެ ސިފަތައް ބަޔާން ކުރައްވަމުން ﷲ ވަޙީ ކުރައްވާފަވަނީ އެމީހުންނަކީ އެ ފާފައެއް ކުރެވުނީމާ، ولم يصروا على ما فعلوا، އެމީހުން އެ ކުރާ ފާފަތަކުން މަތީ އެމީހުން ދެމިނުތިބޭނެތޭ. ފާފައެއް ކުރެވުނީމާ ވަގުތުން އެ ކުރެވުނީ ފާފައެއްކަން ހަނދުމަވެ އެކަން ކުރުން ހުއްޓާލާނެތޭ އެމީހުން. ހުއްޓާލާނެތޭ އެމީހުން. އެމާ އެއީ ފާފަކުރުން މަތީ ދެމިހުރުން، އެކަމުގެ މައްޗަށް އުފާކުރުން، އެއީ އެ ނުބައި ސިފައެއް އެއީ. ފާފަ ކުރެވޭނެ. އެ ފާފަ ކުރެވުނީމާ، އެކަމުގެ މައްޗަށް ހިތާމަކޮށް، އެކަމުގެ މައްޗަށް އިޢުތިރާފްވެ، ﷲގެ ޙަޟްރަތަށް ދެންނެވީމާ، އޭނާގެ ފާފަ ﷲ ފުއްސަވާ ދެއްވަވާނެ. ފާފަ ކުރެވޭ ގޮތަށް ﷲ ލައްވާފަވަނީ އިންސާނުން. އާދެ. ދެން މި އަންހެން ބޭކަނބަލުންނާ ރޯދަމަހާ ވަރަށް ގުޅިފަވާ ސުވާލެއް ކަމަށް އަޅުގަނޑަށް ބެލެނީ. އަންހެން ކަނބަލުންނަށް އިޢުތިކާފް ކުރެވިދާނެތޯ؟ އަދި މިސްކިތުގަ ތަރާވީޙް ކުރުންތޯ، ގޭގަ ތަރާވީޙް ކުރުންތޯ ސަވާބު ބޮޑުވާނީ؟ އާދެ، އަންހެނުންނަށް ވެސް ހަމަ އިޢުތިކާފް ކުރެވޭނެ. އެ އިޢުތިކާފު ކޮންމެ ގޮތެއް ވެސް ކުރެވޭނީ މިސްކިތުގަ. މިސްކިތުގަ އިޢުތިކާފް ކުރެވޭނީ. މިސްކިތުގަ ހަމަ ބައެއް ގައުމުތަކުގަ މިސްކިތްތަކުގަ އެބަ ހުރޭ އަންހެން ކަނބަލުންނަށް ވެސް ޚާއްޞަ ބައެއް ހަދާފަ. އެ ދެން އިޢުތިކާފްގެ އެބަ ހުރޭ އުސޫލުތަކެއް، ގަވާއިދުތަކެއް، އަދަބުތަކެއް. އެ އިޢުތިކާފުގަ އެބަ ހުރޭ ޓެންޓުތަކެއް މިސްކިތުގަ ޖެހިފަ. ޓެންޓުތަކެއް، ޓެންޓުތަކުގަ އެ އިޢުތިކާފުގަ ތިބޭ މީހުން ތިބޭނީ. އެ ހަމަ ގައުމުތަކުގަ އެބަ ހުރޭ މިސްކިތުގަ ދެކޮޅު ހާއްސަކޮށްފަ ނުވަތަ ބައެއް މިސްކިތްތަކުގަ މަތީބުރި ހާއްސަކޮށްފަ އިޢުތިކާފަށް އެ ދެ ޖިންސުގެ މީހުންނަށް ވަކިން ތިބެވޭ ގޮތަށް އިންތިޒާމު ކޮށްފަ އެބަ ހުރޭ ބައެއް މިސްކިތްތައް. އެހެންމާ އެގޮތަށް އިންތިޒާމު ކުރެވިފަ ހުންނަ މިސްކިތްތަކުގަ ހަމަ އަންހެން ކަނބަލުން ވެސް ތިބެންވީ އިޢުތިކާފުގަ. ދެން އިޢުތިކާފަކީ މިސްކިތުގަ ކުރެވޭ ކަމެއް އެއީ. މިސްކިތުގަ ކުރެވޭ ކަމެއް އެއީ، ގެޔަކު ނުތިބެވޭނެ އިޢުތިކާފަކަށް. ގެޔަކު ނުތިބެވޭނެ އިޢުތިކާފަކަށް، އިޢުތިކާފު ކުރަން ޖެހެނީ މިސްކިތުގަ. އާދެ، ދެން ތަރާވީޙް ނަމާދު، އެ ތަރާވީޙް ނަމާދަކީ އެއީ ހަމަ ދަމު ނަމާދު އެއީ. ދަމު ނަމާދު އެއީ ތަރާވީޙް ނަމާދެއްގެ ގޮތުގަ އިޝާ ނަމާދުގެ ފަހުން ކުރެވޭ ގޮތަށް މިއޮތީ ޢުމަރުގެފާނު ހަމަޖައްސަވާފަ، ޢުމަރުގެފާނުގެ ޚަލީފާ ކަމުގެ ދުވަސްވަރުގަ އެކަލޭފާނު ހަމަޖެއްސެވި. ﷲ ނަބިއްޔާގެ ޒަމާނުގަ އަދި އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ ވެސް އަދި ޢުމަރުގެފާނުގެ ޚަލީފާ ކަމުގެ ކުރީ ދުވަސްކޮޅުގަ ވެސް ހަމަ އެ ދަމު ނަމާދުގެ ވަގުތުގަ އެ ނަމާދު ކުރެވެމުން އައީ. އަދި ޖަމާޢަތަކު ވެސް ނޫން. މިގޮތަށް އަޅުގަނޑުމެން މި ކުރާ ގޮތަށް ޖަމާޢަތަކު ނޫން. އެކި މީހުން އެގޮތަށް ހަމަ ވަކިވަކިން ކުރަމުން އައީ ދަމު ނަމާދުގެ ގޮތުގަ. އެމާ އެ ދަމު ނަމާދު ކޮންމެ ގޮތެއް ވިޔަސް ކުރުން އެންމެ އައުލާކަން ބޮޑުވެގެން ވާނީ ގޭގަ. އެ ފިރިހެނުން ކަމުގަ ވިޔަސް އަދި އަންހެން ކަނބަލުން ކަމުގަ ވިޔަސް ގޭގަ ދަމު ނަމާދު ކުރުން އެންމެ އައުލާކަން ބޮޑީ. ދެން މިހާރު ފަހުގެ ދަންނަ ބޭކަލުން، އެ ބޭކަލުން ވިދާޅުވެފަވަނީ ތަރާވީޙް ނަމާދު މިހާރު މިގޮތަށް ހަމަޖެހިފަ މިއޮތީ، އެއީ ޚުލަފާއުއް ރާޝިދުންގެ ތެރެއިން ބޭކަލަކު އެގޮތަށް ހަމަޖައްސަވާފަ އޮތީ، އެއީ ޢުމަރުގެފާނު. އެއީ އެ ބޭކަލުންގެ ހިދާޔަތަށް ތަބާވުމަށްވެސް އެބައޮތްތާ އަންގަވާފަ އަޅުގަނޑުމެންނަށް، وسنة الخلفاء الراشدين المهديين، ހިދާޔަތް ލިބިގެންވާ ޚުލަފާއުއް ރާޝިދުންގެ ސުންނަތަށް ވެސް ތިޔަބައިމީހުން ތަބާވާށޭ. އެމާ ޢުމަރުގެފާނު އެކަން އެގޮތަށް ހަމަޖައްސަވާފަ އޭނީ އެކަލޭފާނު ޚަލީފާ ކަމުގެ ފަހު ދުވަސްކޮޅުގަ އެއް ޖަމާޢަތެއް ގޮތުގަ އިޝާ ނަމާދުގެ ފަހުން ކުރެވޭ ގޮތަށް. އެމާ އެ ޖަމާޢަތުގަ އެގޮތަށް ތަރާވީޙް ނަމާދު ކުރުމޭ އެންމެ އައުލާކަން ބޮޑީ. އެގޮތަށް ވިދާޅު ވަނީ ފަހުގެ ދަންނަ ބޭކަލުން. އެއީ ކީއްވެގެން؟ އެއީ އެގޮތަށް އެ ނަމާދު އެ ޖަމާޢަތުގަ އެގޮތަށް ކުރެވުނީމާ، އެ މީހާއަށް ހިތްވަރު ލިބޭ އެ ނަމާދު ކުރުމަށް، އެކަހެރިކޮށް ކުރުމަށްވުރެ. އެ އެކަހެރިކޮށް ކުރީމާ މި ވާގޮތަކީ ގިނަ ފަހަރަށް ފަރުވާ ކުޑަކޮށްލެވޭ، ބައެއް ރޭރޭ ނުކުރެވި، އަނެއްބައި ރޭރޭ ކުރެވި، އެކަހަލަ ގޮތަކަށް މި ދަނީ އެކަހެރިކޮށް ކުރާ ކަމުގަ ވާނަމަ. އެހެންކަމުން ޖަމާޢަތުގަ ކުރީމާ އިތުރަށް ހިތްވަރު ލިބިގެން އެބަދޭ ނަމާދު ކުރުމަށް. ދެން ރަމަޟާން މަހުގެ ޤިޔާމް އެބަ ޚާއްޞަ ކުރެވިފަ އެހެން މައްސަރުތަކަށްވުރެ ބޮޑަށް. އެ ރަމަޟާން މަހުގެ ޤިޔާމު ކޮށްފި މީހާގެ ކުދި ފާފަތައް ފުހެވިގެން ދާނެ ކަމުގެ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ، من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ރަމަޟާން މަހުގެ ޤިޔާމު ކޮށްފި މީހާ، ﷲގެ ޙަޟްރަތުން ސަވާބަށް އެދިގެން، އީމާންކަން މަތީ ހުރެ ﷲގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އެދިގެން ރަމަޟާން މަހުގަ ޤިޔާމް ކޮށްފި މީހާ އޭނާގެ ކުރީގަ އިސްވެދިޔަ ހުރިހާ ފާފަތަކެއް ފުހެވިގެން ދާނެ ކަމަށް އޮތީ ބަޔާންކޮށްދެއްވާފަ. އެހެންކަމުން ރަމަޟާން މަހުގެ ޤިޔާމު ޚާއްޞަ. އެމަ ރަމަޟާން މަހުގެ ޤިޔާމަށް މީހާ އާދަ ކުރުމަށްޓަކާ ނުވަތަ ހިތްވަރާއެކު އެކަން ކުރުމަށްޓަކާ ޖަމާޢަތުގަ އެކަން ކުރުން އައުލާކަން ބޮޑު އެކަހެރިކޮށް ކުރުމަށްވުރެ. އެއީ އެކަހެރިކޮށް ކުރީމާ ކުރިން ވެސް މި ދެންނެވި ފަދައިން ފަރުވާ ކުޑަ ކުރެވިގެން އެބަ ދޭ. އެހެންމަ ޖަމާޢަތުގަ ކުރުން އެންމެ ރަނގަޅީ ރަމަޟާން މަހުގަ ތަރާވީޙް ނަމާދު. އާދެ. ދެން މި ސުވާލަކީ ދެމަފިރިންނާ ބެހޭ ސުވާލެއް. ދެމަފިރިން ވާހަކަ ނުދައްކާ އެކަކު އަނެކަކާ އަޅާނުލާ އުޅުމަކީ ކިހާ ނުރައްކާތެރި ކަމެއްތޯ؟ ހާއްސަކޮށް އަނބިމީހާ ފިރިމީހާއަށް އިޙްތިރާމް ކުރުމަކީ ކިހާ ވަރެއްގެ ކަމެއްތޯ؟ އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި އޮތީ، "وعاشروهن بالمعروف", ތިޔަބައިމީހުން އެކަނބަލުންނާ އެކުގަ ރިވެތި ގޮތުގަ، ރަނގަޅު ގޮތުގަ ގުޅި ދިރިއުޅުން ހޭދަކުރާށޭ. މިހާރު ގުޅިގެން އުޅުން އެ ކާވެނީގެ މަޤްޞަދުތަކުގެ ތެރެއިން މަޤްޞަދެއް އެއީ، ދެމީހުން ގުޅިގެން އުޅުން. ދެމީހުން ވަކިވެ، ދެމީހުންނާ ވާހަކަ ވެސް ނުދައްކާ، އެކަކު އަނެކަކަށް އޯގާތެރި ނުވެ، އެކަކު އަނެކެއްގެ ހައްގުތައް އަދާ ނުކުރާ ކަމުގަ ވާނަމަ، ކާވެނީގެ ބޭނުމެއް ނެތް. ކާވެނީގެ ބޭނުމެއް ނެތް އޭރަކަށް ދެން. އެ ހިސާބުން ކާވެނީގެ މަޤްޞަދު ގެއްލިގެން އެ ދިޔައީ. އެމަ ކާވެނީގެ މަޤްޞަދު ދެމެހެއްޓުމަށްޓަކާ ދެމީހުން ރަނގަޅު ގޮތުގަ ގުޅެން އަންގަވާފައި އޮތީ، ދެމީހުން އެކަކު އަނެކަކަށް އޯގާތެރިވެ، ދެމަފިރިން އެކަކު އަނެކަކަށް ހަމްދަރްދީވެ އުޅުމަށް އަންގަވާފައި އޮތީ، ދެމީހުން ދެމީހުންގެ ހައްގުތައް އަދާކުރަން އޮތީ އަންގަވާފަ. ހަމަ އެފަދައިން އަދި އަނބިމީހާ ފިރިމީހާ ކިޔަމަންތެރިވާން ޖެހޭލެއް އަދި މާ ބޮޑު. އަނބިމީހާ ފިރިމީހާ ކިޔަމަންތެރިވުން އެއީ ފިރިމީހާ އަދާކުރަން ޖެހޭ ހައްގުތަކުގެ ތެރެއިން ހައްގެއް އެއީ. އޭނާގެ ހައްގު އޭނާގެ މައްޗަށް ވާލެއް ބޮޑުކަމުން، ފިރިމީހާގެ ހައްގު އަނބިމީހާގެ މައްޗަށް ވާލެއް ބޮޑުކަމުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، "لو كنت آمرا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها." ތިމަން ކަލޭގެފާނު މީހަކު މީހަކަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވި ނަމަ، އަނބިމީހާ ފިރިމީހާ ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވީމުހޭ. އެއީ އަނބިމީހާގެ މައްޗަށްވާ ފިރިމީހާގެ ހައްގުގެ ބޮޑުކަމުންނޭ. އެމަ އެހާ ދަރަޖައަށް ގޮއްސަ އޮތީ. އެމަ ފިރިމީހާގެ އަމުރުތަކަށް އަނބިމީހާ ކިޔަމަންތެރި ވާން ޖެހޭނެ، ފިރިމީހާ ﷲގެ އުރެދުމަކަށް އަމުރު ނުކުރާހާ ހިނދަކު. ﷲގެ އުރެދުމަކަށް ފިރިމީހާ އަނބިމީހާ އަމުރު ނުކުރާހާ ހިނދަކު، ފިރިމީހާޔަށް އަނބިމީހާ ކިޔަމަންތެރި ވާން ޖެހޭނެ. އެ ކިޔަމަންތެރި ނުވެއްޖެ ކަމުގަ ވާނަމަ އޭނާ ފާފަވެރިވާނެ. އޭނާ ފާފަވެރިވާނެ. އެ ކިޔަމަންތެރި ވުމުގެ މައްޗަށް އެ ކާވެނި ދެމިގެންދާނެ. އެ ކާވެނި ދެމިގެންދާނެ އެ ކިޔަމަންތެރިވުމުގެ މައްޗަށް. އަދި އެ ގޮތަށް ﷲ ޠަބީޢަތް ވެސް ލައްވާފަ ވަނީ. ފިރިމީހާ އަނބިމީހާ ކިޔަމަންތެރިވާން ޖެހޭ ގޮތަށް ﷲ ޠަބީޢަތް ވެސް ލައްވާފަ ވަނީ. އެމަ އެ ކިޔަމަންތެރިކަން ހުރީމާ ކާވެނި ބާއްޖަވެރިވެގެން ދާނީ. ކާވެނި ރަނގަޅު ގޮތުގަ ބާއްޖަވެރިކަމާއެކު ކުރިއަށް ދާނީ، އުފާވެރިކަމާއެކު ކުރިއަށް ދާނީ. އަނބިމީހާ ކިބާގެ ފިރިމީހާގެ ކިޔަމަންތެރިކަން އިންހާ ހިނދަކު، އެ ކިޔަމަންތެރިކަން ނެތިއްޖިއްޔާ ކާވެނި ރަނގަޅު ގޮތުގަ ކުރިއަކަށް ނުދާނެ، ބާއްޖަވެރި ގޮތުގަ ކުރިއަކަށް ނުދާނެ. އާދެ. ޝޭޚް، އަޅުގަނޑުމެން ދެން ކުރުކޮށްލާނެ. އެހެންވީމަ، އެންމެ ފަހު ސުވާލަކަށް ހަމަ ރޯދަޔާ ގުޅުވާލާފަ، ޝޭޚް ކުރުކުރުކޮށް ދަންނަވާލަދެއްވަވާ، މި ރޯދަ ހިފުމަކީ ކިހާ އަޖުރު ހުރި ކަމެއްތޯ، ހާއްސަކޮށް ރަމަޟާން މަހުގެ ރޯދަ؟ ކިހާ؟ އަޖުރު ހުރި ކަމެއްތޯ؟ އާދެ، ރޯދަޔަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ އަޖުރު ﷲ އެކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފައިވާ އަޅުކަމެއް އެއީ. އެހެން ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް، އެ ހެޔޮ ޢަމަލުތަކުގެ އަޖުރުގެ މިންވަރު މަލާއިކަތް ބޭކަލުން އިލްހާމް ކޮށްދެއްވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ބޭކަލުން އެ ޢަމަލުތަކާ، އެ ޢަމަލުތަކުގެ އަޖުރުގެ މިންވަރު ވެސް އޭނާގެ އިޚްލާޞްތެރިކަން ހުރި މިންވަރަކުން ލިޔުއްވަމުން ދާނެ. އެކަމަކު އެއީ ރޯދަ ފިޔަވާ. ރޯދަ ފިޔަވާ، ރޯދައިގެ އަޖުރު ލިޔުއްވާނެ މިންވަރު އެ ބޭކަލުންނަކަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާ. ކީއްވެގެން؟ އެއީ ރޯދަޔަކީ އެއީ ދެއްކުންތެރިކަން ވަނުން ކުޑަ ޢަމަލެއް. ދެއްކުންތެރިކަން ވަނުން ކުޑަ ޢަމަލެއް އެއީ. އެއީ ރޯދަޔަށް ހުންނަ މީހާ، އޭނަ ރޯދަޔަށް ހުރިކަން އެނގޭނީ އޭނައަށާ އޭނަގެ ވެރި ރައްބަށް އެކަނި. އެހެން ފަރާތަކަށް ނޭނގޭނެ. އޭނަ އަދި ތިމަންނަ މިހިރީ ރޯދަޔަށޭ ބުންޏަސް، މީހެއްގެ ކުރިމަތީގަ ތިމަންނަ މިހިރީ ރޯދަޔަށޭ ބުންޏަސް، އޭނާ ނުކާ ހުރި ކަމެއް، ނުބޮއެ ހުރި ކަމެއް ކިހިނެއް މީހަކަށް އެނގޭނީ؟ ހަމައެކަނި އޭނާއަށާ އޭނާގެ ރައްބަށާ ދެ ފަރާތަށް އެނގޭނީ، އެނޫން ފަރާތަކަށް ނޭނގޭނެ ހަގީގަތުގަ. އެހެންކަމުން ދެއްކުންތެރިކަން ވަނުން ކުޑަ ޢަމަލެއް ރޯދަޔަކީ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުދުސީ ޙަދީޘެއްގަ ވަޙީ ކުރައްވާފައި މިވަނީ، "كل عمل ابن آدم له إلا الصيام." އާދަމުގެ ދަރިޔާ ކުރާ ހުރިހާ ޢަމަލެއް ވަނީ އޭނަޔަށޭ. ނިސްބަތްވެގެން ވަނީ އޭނަޔަށޭ. "إلا الصيام"، ރޯދަ ފިޔަވައޭ. "فإنه لي"، އެ ރޯދަ ވަނީ ތިމަން ﷲއަށޭ. "وإني أجزي به". ތިމަން ﷲ އެ ރޯދަޔަށް އަޖުރު ދެއްވާނެ. إلا الصيام، ރޯދަ ފިޔަވައޭ، ރޯދަޔަށް އަޖުރުވެސް ދެއްވާނެ ތިމަން ﷲ އޭ، އެ ރޯދައީ ތިމަން ﷲ އަށް ޚާއްޞަވެގެންވާ އަޅުކަމެކޭ އެއީ. ޚާއްޞަވެގެންވާ އަޅުކަމެކޭ. އެހެންކަމުން ރޯދައިގެ އަޖުރުވެސް އޮތީ ﷲ އެކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފަ، އަޖުރުގެ މިންވަރުވެސް އެނގިވޮޑިގަންނަވާނެ ﷲ އަށް. ރޯދައިގެ އަޖުރު. އެހާވެސް އަޖުރު ބޮޑު އަޅުކަމެއް ރޯދަޔަކީ. އެ ރޯދަ ﷲ އަށްޓަކާ އެންމެ ރޯދައެއް ހިފައިފި މީހާ، ﷲ އަށްޓަކާ އެންމެ ރޯދައެއް ހިފައިފި މީހާ، ރަސޫލުﷲ ބަޔާން ކުރައްވަނީ، من صام في سبيل الله، من صام يوما في سبيل الله، އެންމެ ރޯދައެއް ﷲ އަށްޓަކާ ހިފައިފި މީހާ، بعد الله وجهه عن النار 70 خريفا، އޭނަގެ މޫނު ﷲ ނަރަކަޔާ ދުރުކުރައްވާނެތޭ 70 އަހަރުގެ ދުރުމިނަށް. 70 އަހަރުގެ ދުރުމިނަށް ނަރަކަޔާ އޭނަގެ މޫނު ﷲ ދުރުކުރައްވާނެ. ކީއްވެގެން؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުދުސީ ޙަދީޘެއްގަ ވަޙީ ކުރައްވާފައި އޮތީ، يترك الطعام والشراب والشهوات من أجلي. އޭނަ ކެއިންބުއިމާ އޭނަގެ ޝަހުވަތްތެރި ކަންތައްތައް އޭނަ ދޫކޮށްލައިގެން އެހެރީ އިތުރު އެހެން އެއްވެސް ސަބަބަކަށްޓަކައެއް ނޫނޭ، ހަމައެކަނި ތިމަން ﷲ އަށްޓަކައޭ. ހަމައެކަނި ތިމަން ﷲ އަށްޓަކައޭ. އެހެންކަމުން ރޯދައިގެ އަޖުރު ދެއްވާނީ ތިމަން ﷲ އޭ، އެއީ ތިމަން ﷲ އަށް ޚާއްޞަވެގެންވާ އަޅުކަމެކޭ އެއީ. އެހެންވެގެން ރޯދައިގެ އަޖުރު އެއީ އެހާ ބޮޑު އަޅުކަމެއް. އެއީ ސަވާބު ވަރަށް އިތުރު ކުރައްވާފައިވާ އަޅުކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ރޯދަޔަކީ ސަބަބަކީ ދެއްކުންތެރިކަން ވަނުން ކުޑަ ޢަމަލަކަށް ވާތީވެ، އެހެނިހެން ހެޔޮ ޢަމަލުތަކަށް ދެއްކުންތެރިކަން ވަނުމުގެ އިޙްތިމާލު ވަރަށް ބޮޑު. އެކަމަކު ރޯދަޔަކަށް އެ އިޙްތިމާލެއް ނެތް އެހާ ބޮޑަކަށް. އާދެ. އަދި ހަމަ އަޅުގަނޑުމެން ކަނޑައަޅާފައިވާ ވަގުތު ހަމަވުމާއެކީގަ މިރޭގެ ސުވާލުތައް ދެން ކުރުކޮށްލާފަ ނިންމާލާނީ. ޝޭޚް، އަޅުގަނޑުމެންނަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝޭޚުގެ ތި ބަލި ހާލަތުގަވެސް އަޅުގަނޑުމެންނަށް ވަޑައިން ދެއްވާ ތި ދެއްވި މުހިއްމު މަޢުލޫމާތުތަކާ، ދެއްވި ދަރުސްތަކާ، އަދި ތި ދެއްވި ސުވާލާ ޖަވާބުގެ ވަގުތުތަކަށް އަޅުގަނޑުމެން ހަމަ ނުހަނު ޝުކުރު އަދާކުރަން ބޭނުން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ޝޭޚުގެ ތި ބަލިން އަވަސް ޝިފާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާ، ޝޭޚުގެ ދަޢުވަތުގެ އިތުރު މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް އަދިވެސް ފެނިގެން ދިޔުން. އަދި އެހެން އަޅުގަނޑުމެން މިރޭގެ މި އިވެންޓް ކުރުކޮށްލާފަ ނިންމާލާނީ. ނިންމާލުމަށް ކުރިން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބޭނުން ޝުކުރު އަދާކޮށްލަން މި އިވެންޓް މިގޮތަށް ކާމިޔާބުކޮށް ގެންދިއުމުގަ އަޅުގަނޑުމެންނަށް އެޗްޑީސީން ދެއްވި އެއްބާރުލުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. އަދި ބިދަބިން އިވެންޓްސްއާ ވޮއިސް އަޅުގަނޑުމެންނަށް މި އިވެންޓް ކުރިއަށް ގެންދިއުމުގަ ދެއްވި އެހީތެރިކަމަށް ވެސް އަޅުގަނޑުމެން ޝުކުރު އަދާކޮށްލަން ބޭނުން. އަދި އެއްފަހަރު އިވެންޓް ނިންމާލުމުގެ ކުރިން ޝޭހަށް ވަރަށް ބޮޑަށް ޝުކުރެއް އަދާކުރަން. އަދި ޝޭހުގެ ކަންތައްތަކުގަ ޝޭހަށް އެހީތެރިވުމުގަ އެހީ ޖަމިއްޔާއިން އަޅުގަނޑުމެންނަށް މި ކަމުގަ ދެއްވާ އެއްބާރުލުން ވެސް ފާހަގަކޮށް، މިރޭގެ މި އިވެންޓް ކުރުކޮށްލާފަ ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.